옛날 어느 산골 마을에 아주 맑은 시냇물이 흐르고 사계절 내내 평화로운 기운이 감도는 고즈넉한 곳이 있었습니다. 마을 중심에는 으리으리한 기와집이 한 채 자리 잡고 있었는데 그곳에는 마음씨가 비단결처럼 곱고 성실한 며느리 연화가 살고 있었지요. 연화는 시부모님을 지극정성으로 모시고 집안의 대소사를 묵묵히 도맡아 하며 가문의 평안을 위해 헌신하는 참으로 어진 여인이었습니다. 그녀의 곁에는 눈에 넣어도 아프지 않을 어린 외아들이 있었고 연화는 이 아이가 맑고 바르게 자라기만을 매일 밤 달님에게 간절히 기도하며 평온한 일상을 지켜나가고 있었답니다. 그 기와집의 안채는 언제나 정갈하게 정돈되어 있었고 넓은 마당 한 구석에는 장독대가 반짝이며 윤기를 내고 있었습니다. 연화의 남편은 본래 다정하고 가정적인 사람이었으나 어느 해 가을 크게 장사를 하러 도성으로 떠난 뒤로는 집에 돌아오는 횟수가 점점 줄어들기 시작했습니다. 연화는 남편이 타지에서 고생할 것을 염려하며 새벽마다 정한수를 떠놓고 무사히 돌아오기만을 빌었지만 남편의 소식은 바람에 흩어지는 낙엽처럼 묘연해져만 갔고 집안에는 알 수 없는 쓸쓸함이 감돌기 시작했습니다. 그녀는 불안한 마음을 감추고 아이를 품에 안으며 애써 옅은 미소를 지어 보이곤 했습니다. 그러던 어느 날 마을 어귀에서부터 요란한 풍악 소리가 울려 퍼지며 사람들의 이목을 집중시키는 일이 벌어졌습니다. 놀란 마을 사람들이 길가로 몰려나와 구경을 하니 화려하게 장식된 꽃가마 한 대가 앞장서고 그 뒤를 남편이 거만한 표정으로 따르고 있었던 것입니다. 꽃가마 안에는 화장기가 짙고 옷차림이 매우 화려한 기생이 앉아 있었는데 남편은 그녀를 자신의 첩으로 삼아 이 집안의 새로운 안주인으로 들이겠다며 당당하게 선언하여 집안 사람들은 물론 동네 사람들을 모두 아연실색하게 만들었습니다. 평화롭던 기와집 마당은 순식간에 웅성거리는 소리로 가득 찼고 연화의 가슴은 철렁 내려앉고 말았습니다. 꽃가마에서 내린 기생은 붉은 입술을 실룩이며 마치 자신이 예전부터 이 집의 주인이었던 것처럼 거드름을 피우며 마당 한가운데를 가로질러 걸어갔습니다. 그녀는 연화의 정갈한 살림살이를 훑어보며 비웃음을 흘렸고 늙은 시부모님에게도 예의를 갖추지 않은 채 오만방자한 태도로 인사를 올리는 둥 마는 둥 하였습니다. 남편은 그런 기생의 무례한 행동을 말리기는커녕 오히려 그녀를 감싸돌며 허허실실 웃음만 터뜨리고 있으니 집안의 기강과 질서는 그날로 바닥에 떨어져 산산조각이 나고 말았습니다. 연화는 눈앞에서 벌어지는 참담한 광경을 지켜보며 두 주먹을 꽉 쥐고 입술을 깨물며 슬픔을 억눌렀습니다. 남편이 돌아온 날 밤 연화는 차가운 마루에 앉아 깊은 한숨을 내쉬며 곁에서 잠든 어린 아들의 뺨을 조심스럽게 어루만져 보았습니다. 그녀는 첩으로 들어온 기생이 집안의 재물을 탕진하고 헛된 욕심으로 가득 차 있는 것을 보며 이대로 머물다가는 아이마저 나쁜 영향을 받게 될 것이라고 직감했습니다. 조강지처로서 남편의 마음을 되돌리고 집안을 바로잡으려 애써 보았지만 이미 기생의 거짓된 눈물과 교태에 눈이 멀어버린 남편의 마음은 마치 단단한 바위처럼 굳어버려 그녀의 간절한 목소리가 전혀 닿지를 않았습니다. 이제 연화는 더 이상 이 집에 미련을 둘 이유가 없다는 것을 슬프게 깨달았습니다. 그녀는 맑고 티 없는 아이의 미래를 위해서라도 헛된 욕망과 시기가 가득한 이 낡은 기와집을 떠나는 것이 맞다고 굳게 다짐했습니다. 연화는 한밤중에 소리 없이 일어나서 오래된 옷가지 몇 벌과 자신을 아껴주시던 친정어머니가 남겨주신 작고 낡은 옥비녀 하나만을 작은 보따리에 정성껏 싸매었습니다. 누구의 눈에도 띄지 않게 신발을 챙겨 신고는 곤히 자고 있는 아들의 손을 꼭 잡고 흔들어 깨우며 이제 우리가 멀리 떠나야 할 시간이라고 다정하고 낮게 속삭였습니다. 잠결에 눈을 비비는 아들을 등에 업고 그녀는 수년 동안 정들었던 집의 대문을 향해 무거운 발걸음을 천천히 내디뎠습니다. 밤하늘에는 차가운 초승달이 홀로 떠 있어 떠나는 모자의 쓸쓸한 그림자를 마당 위로 길게 늘어뜨리고 있었고 풀벌레 소리만이 조용히 울고 있었습니다. 연화는 대문을 열기 전 마지막으로 자신이 매일 아침 깨끗하게 닦았던 장독대와
밥을 짓던 붓두막을 한번 뒤돌아보며 무언의 작별 인사를 고했습니다. 남편을 원망하는 마음보다는 그저 자신과 아들이 새롭고 평온한 삶을 살아가기를 바라는 간절한 소망이 그녀의 단단한 마음속에 깊게 자리 잡고 있었기 때문입니다. 삐걱거리는 대문 소리가 혹여라도 잠든 사람들을 깨울까 두려워 아주 조심스럽게 문을 여닫은 후 모자는 서늘한 밤 공기를 가르며 산길로 접어들었습니다. 험난하고 구불구불한 산길은 칠흑처럼 어두웠지만 연화는 아들이 무서워할까봐 오히려 씩씩한 목소리로 밤하늘의 별자리 이야기를 들려주며 걷고 또 걸었습니다. 어린 아들은 어머니의 따뜻한 등에 업혀 낯선 길을 가면서도 어머니의 일정한 숨소리와 부드러운 목소리의 안도감을 느끼며 다시 깊은 잠에 빠져들곤 했습니다. 가시의 치맛자락이 찢기고 돌부리에 걸려 발끝이 깨져도 연화는 아픔을 느낄 새도 없이 오직 아들의 평안한 쉼터를 찾아야 한다는 일념 하나로 험한 고개를 넘어갔습니다. 산등성이를 넘을 때마다 불어오는 차가운 바람결이 그녀의 뺨을 스쳤지만 새로운 삶에 대한 강한 의지는 꺾일 줄을 몰랐습니다. 동트기 전 가장 어두운 새벽의 고요함을 뚫고 한참을 걷다 보니 어느덧 동쪽 산 너머로 희스름하게 아침 햇살이 밝아오기 시작하며 주변 풍경이 드러났습니다. 연화는 아침 이슬을 머금어 반짝이는 풀잎들을 바라보며 잠시 바위에 걸터앉아 쉬면서 보따리에서 마른 떡 한 조각을 꺼내어 아들의 입에 정성스레 물려주었습니다. 오물오물 떡을 씹어 삼키는 아들의 천진난만한 얼굴을 물끄러미 바라보며 그녀는 자신이 선택한 이 고된 길이 결코 헛되지 않을 것이라 스스로를 굳게 다독였습니다. 아침 새들이 지저귀는 소리가 모자의 귓가를 맴돌며 마치 힘을 내라는 듯 맑고 경쾌하게 산속의 아침을 열어주고 있었습니다. 발길 닿는 대로 정처 없이 걷기를 사흘째 되던 날, 두 사람은 마침내 인적이 드물고 산세가 포근하게 감싸 안은 작고 아담한 골짜기 마을에 도착했습니다. 이곳은 예전에 살던 화려하고 큰 기와집 마을과는 달리 초가집 몇 채가 옹기종기 모여있는 소박하고 조용한 곳이라 연화의 마음에 쏙 들었습니다. 마을 사람들은 낯선 외지인 모자의 등장에 처음에는 경계하는 눈빛을 보였으나 단정하고 예의 바른 연화의 태도와 해맑은 아이의 웃음을 보고는 이내 경계를 허물었습니다. 그녀는 마을 이장 어르신을 찾아가 사정을 간략히 설명하고 빈집이 있다면 잠시 머물고 싶다고 간곡하고 공손하게 부탁을 올렸습니다. 마을 끝자락에는 오랫동안 비어 있어 잡초가 무성하고 지붕에 돛짚이 낡아빠진 작은 초가집 하나가 덩그러니 놓여 있었는데 연화는 그곳이라도 감사히 여기며 짐을 풀었습니다. 그녀는 그날부터 소매를 걷어붙이고 부지런히 마당에 잡초를 뽑아내고 흙먼지가 가득한 방바닥과 붓두막을 반질반질 윤이 나도록 깨끗하게 닦아내며 새보금자리를 정성껏 단장했습니다. 어린 아들도 고사리 같은 손으로 빗자루를 쥐고 마당을 쓰는 시비를 하며 어머니를 돕겠다고 나섰고 그 모습을 본 연화는 오랜만에 환하고 따뜻한 미소를 지었습니다. 비록 전처럼 풍족한 음식이나 비단 옷은 없었지만 두 모자가 함께 숨쉬는 이 작은 방 안에는 평화가 깃들고 있었습니다. 연화는 아침 일찍 일어나 밭에 나가 채소를 가꾸고 낮에는 산에서 캔 나물과 약초를 정성스럽게 말려 이웃 마을의 장터에 내다 팔며 부지런히 생계를 꾸려나갔습니다. 그녀의 손끝에서 자란 채소는 싱싱하고 나물은 향긋하여 장터 사람들에게 항상 인기가 좋았으며 이웃 사람들도 그녀의 싹싹하고 성실한 품성에 반해 음식이나 물건을 아낌없이 나누어 주곤 했습니다. 마을의 아낙네들은 틈틈이 연화의 집 우물가에 모여 빨래를 하며 담소를 나누었고 그녀를 한 가족처럼 포근하게 감싸 안으며 정을 나누어 주었습니다. 아이 역시 동네 아이들과 함께 냇가에서 물장구를 치고 뛰놀며 그늘 없이 맑고 밝은 소년으로 무럭무럭 자라나고 있었습니다. 따스한 가을 햇살이 마당의 감나무를 황금빛으로 물들이는 어느 날 오후, 연화는 냇마루에 앉아 바느질을 하며 저 멀리서 까르르 웃으며 뛰어오는 아들의 모습을 평화롭게 바라보았습니다. 낡은 기와집에서의 억눌렸던 삶과 꽃가마를 타고 왔던 기생의 비웃음 소리는
어느덧 아득한 옛날 이야기처럼 느껴졌고 지금 자신이 누리는 이 소박한 일상이 너무나도 소중하게 다가왔습니다. 비록 매일같이 땀을 흘리며 일을 해야 하는 고단한 삶이었지만 누구의 눈치도 보지 않고 마음 편히 웃을 수 있다는 사실 하나만으로도 연화는 마음이 한없이 풍족했습니다. 그녀는 바늘귀에 실을 꿰을 때마다 아들이 앞으로 걸어갈 앞날에 따뜻한 빛만 가득하기를 조용히 기원하고 또 기원했습니다. 어느 깊은 밤 아들을 푹 재우고 홀로 호롱불 아래 앉은 연화는 작은 보따리 깊숙한 곳에 소중히 간직해 두었던 친정어머니의 낡은 옥비녀를 조심스레 꺼내어 만지작거렸습니다. 옥비녀는 불빛을 받아 은은하고 청아한 푸른빛을 발하고 있었고 그녀는 그 빛 속에서 자신을 항상 믿고 지지해 주시던 어머니의 자애로운 미소를 떠올리며 눈시울을 붉혔습니다. 이 비녀는 단순히 꾸미개를 넘어서 모진 풍파 속에서도 굳건하게 자신을 지켜내라는 어머니의 단단한 가르침이 담긴 유품이었기에 연화는 이것을 아들의 미래를 위한 소중한 부적으로 여겼습니다. 그녀는 옥비녀를 다시 고이 싸매어 품에 안으며 어떤 어려움이 닥쳐도 이 아이만은 훌륭하게 키워내겠다고 다짐했습니다. 겨울이 오고 하얀 눈이 초가집 지붕 위에 소복하게 쌓일 무렵에도 두 모자의 방아는 아궁이에 지핀 따뜻한 장작불 덕분에 훈훈한 온기로 가득 차 있었습니다. 연화는 아들과 함께 화롯가에 둘러앉아 고구마를 구워 먹으며 옛날 이야기를 도란도란 나누었고 밖에서 쌩쌩 부는 매서운 겨울바람 소리도 이들의 평화로운 시간을 방해하지는 못했습니다. 마을 사람들은 혹여나 외지에서 온 모자가 추운 겨울을 날 수 있을까 걱정하여 틈틈이 장작과 양식을 문 앞에 두고 가는 따뜻한 인심을 보여주었습니다. 이러한 이웃들의 넘치는 정성 덕분에 연화는 마음의 상처를 치유하고 진정한 마을의 일원이 되어가고 있음을 벅차게 느꼈습니다. 눈이 녹고 봄 기운이 만연하게 피어오르며 마을 어귀의 버드나무 가지에 푸른 잎이 돋아나기 시작하자 연화는 겨우내 덮었던 두꺼운 이불을 꺼내어 햇볕에 널어 말렸습니다. 그녀는 따스한 봄볕을 받으며 마당 구석구석을 다시 한번 정돈했고 새로 씨앗을 뿌릴 작은 밭에 흙을 고르며 다가올 새 생명의 계절을 희망차게 준비하고 있었습니다. 이제 과거의 아픈 기억들은 낡은 기와집에 완전히 묻어두고 오직 아들의 맑은 웃음소리만을 들으며 이 소박하고 아름다운 산골 마을에서 영원히 뼈를 묻겠다고 그녀는 거듭 다짐했습니다. 누구도 이 평온하고 잔잔한 일상을 흔들어 놓을 수 없을 것이라 굳게 믿으며 연화는 조용히 미소 지었습니다. 그러나 연화의 간절하고 소박한 바람과는 달리 수백 리 떨어진 예전의 그 커다란 기와집에서는 결코 평온하지 않은 심상치 않은 일들이 서서히 벌어지고 있었습니다. 연화가 아무런 흔적도 남기지 않고 아들과 함께 홀연히 사라진 직후 남편은 처음에는 그저 단단히 화가 나서 친정으로 도망간 줄로만 알고 대수롭지 않게 여겼습니다. 그는 꽃가마를 타고 온 기생의 교태에 흠뻑 취해 매일 밤 질펀하게 술판을 벌이고 풍악을 울리며 아내가 떠난 빈자리를 전혀 의식하지 못한 채 헛된 시간을 보냈습니다. 하지만 집안의 살림살이를 알뜰하게 책임지던 연화가 떠나버리자 으리으리하던 기와집의 질서는 서서히 무너지며 금이 가기 시작했습니다. 첩으로 들어온 기생은 거칠애에만 신경을 쓸 뿐 집안일에는 전혀 관심이 없었고 창고에 가득 쌓여있던 귀한 비단과 곡식들을 마치 물 쓰듯이 마구 낭비했습니다. 시부모님은 기생의 방자한 행동에 화병이 나 자리에 눕고 말았고 하인들 역시 안주인이 없는 틈을 타 게으름을 피우기 시작하니 집안 꼴은 말이 아니게 되었습니다. 그제야 남편은 연화의 묵묵한 빈자리가 얼마나 크고 깊은 것이었는지 조금씩 깨닫기 시작했으나 곁에서 아양을 떠는 기생의 달콤한 거짓말에 다시금 귀를 닫고 현실을 외면해 버렸습니다. 기생은 이 집의 완전한 안주인 자리를 차지하기 위해 또 다른 시커먼 속셈을 서서히 품기 시작하고 있었습니다. 기생의 탐욕스러운 눈은 집안의 값비싼 재물들을 훑고 다니다가 어느 날 대대로 맏며느리에게만 전해 내려온다는 아주 귀하고 값비싼 갑오인 영롱한 옥비녀에까지 미치게 되었습니다. 그녀는 남편을 교묘하게 졸라
그 옥비녀를 자신에게 당장 달라고 떼를 썼으나 남편이 아무리 안방에 오래된 장롱과 보석함을 뒤져보아도 그 귀한 물건은 온데간데 없이 사라지고 없었습니다. 남편은 그제야 연화가 집을 나설 때 그 옥비녀를 소중하게 품에 지니고 떠났다는 사실을 뒤늦게 깨닫고는 허탈함과 동시에 알 수 없는 분노의 감정에 휩싸이고 말았습니다. 기생은 옥비녀를 차지하지 못했다는 사실에 분통을 터뜨리며 그 물건을 기필코 빼앗아오고야 말겠다고 독하게 벼르고 있었습니다. 이러한 끔찍한 음모가 오래된 기와집에서 은밀하고 치밀하게 꾸며지고 있다는 사실을 전혀 알 리가 없는 연화는 여전히 밭에서 땀을 흘리며 아들과의 행복한 미래만을 그리고 있었습니다. 그녀의 손은 예전처럼 곱지 않고 흙투성이에 굳은 살이 박여 있었지만 얼굴만큼은 그 어느 때보다도 맑고 편안해 보여서 마치 한 송이 야생화처럼 자연스럽고 아름다운 빛을 내고 있었습니다. 아들은 이제 제법 마을의 지리를 익혀 혼자서도 산기쏨을 오르내리며 땔감을 주워오거나 예쁜 들꽃을 꺾어다 어머니에게 내밀며 애교를 부릴 정도로 훌쩍 자라나 있었습니다. 모자의 일상은 마치 고요한 호수처럼 평화로웠고 이 잔잔한 물결이 영원히 깨지지 않기만을 바랄 뿐이었습니다. 어느 고요하고 깊은 산골의 밤, 연화는 아들을 재우고 열린 방문 틈으로 스며드는 맑은 달빛을 가만히 응시하며 오늘 하루도 무사히 넘길 수 있었음에 조용히 감사의 기도를 올렸습니다. 멀리서 들려오는 부엉이의 울음소리마저 정겹게 느껴지는 이 평화로운 공간에서 그녀는 그 어떠한 근심이나 걱정 없이 온전하게 자신과 아들만을 위한 꿀맛 같은 휴식을 취하고 있었습니다. 한때는 억울하고 분한 마음에 잠을 이루지 못하던 날들도 있었지만 지금은 오직 내일 밭에 심을 새로운 씨앗들을 생각하며 입가에 옅은 미소를 지을 수 있을 만큼 마음이 단단해졌습니다. 그녀는 이 소중한 평온함을 지키기 위해 앞으로도 더욱 부지런히 땅을 일구며 살아갈 것을 굳게 마음먹었습니다. 달빛 아래에서 곤히 새근거리는 아들의 이마에 맺힌 땀방울을 부드러운 수건으로 조심스럽게 닦아주며 연화는 아주 작고 따뜻한 목소리로 이제는 아무것도 두려워하지 말자며 속삭이듯 스스로를 위로했습니다. 이 초가집이 비록 비바람을 겨우 피할 정도의 누추한 곳이라 할지라도 거짓과 탐욕이 가득했던 기와집에 비한다면 그 어떤 웅장한 궁궐보다도 훨씬 더 안락하고 마음이 편안한 천국과도 같았습니다. 아들이 건강하게 자라서 훗날 마을 사람들에게 존경받는 반듯한 어른으로 성장할 수 있다면 연화는 자신의 모든 것을 기꺼이 희생하며 거친 밭을 일구는 이 고된 삶을 기쁘게 받아들일 준비가 되어 있었습니다. 밤바람이 창호지를 부드럽게 쓰다듬는 소리를 들으며 그녀도 서서히 깊은 잠의 세계로 빠져들었습니다. 하지만 잔잔한 호수에도 어느 순간 거센 돌풍이 불어오면 순식간에 거대한 파도가 치며 물결이 거칠게 뒤집히듯 연화와 아들을 둘러싼 이 소박하고 완벽한 평화 역시 영원히 지속될 수만은 없는 운명이었습니다. 산 너머 멀리 떨어진 예전의 그 탐욕스러운 기와집에서는 연화의 흔적을 끈질기게 쫓으려는 기생의 도끼 어린 지시가 하인들에게 은밀하게 내려지고 있었고 그들은 옥비녀를 찾기 위해 사방으로 흩어졌습니다. 연화는 아직 다가올 무서운 폭풍우를 전혀 예상하지 못한 채 내일 아침 아들에게 끓여줄 따뜻한 된장국의 구수한 냄새만을 꿈꾸며 낡고 거친 이불자락을 조심스럽게 끌어당겨 덮었습니다. 고요한 산골 마을의 밤은 그렇게 아무런 예고도 없이 서서히 깊어가고만 있었습니다. 산새들이 둥지 속에서 깃털을 부풀려 온기를 나누며 조용히 잠든 이 적막한 시각, 연화의 얼굴에는 그저 맑고 순수한 평화만이 깊게 내려앉아 세상을 다 가진 듯 편안해 보였습니다. 멀고 험한 길을 걸어 마침내 찾아낸 이 소중한 안식처가 앞으로 어떤 끔찍한 위협에 처하게 될지 그녀는 꿈속에서도 전혀 상상하지 못한 채 아이의 작은 손을 꼭 쥐고 있었습니다. 캄캄한 어둠 속에서 오직 초승달만이 차가운 빛을 발하며 다가올 매서운 시련을 조용히 지켜보고 있을 뿐이었고 이 작고 고요한 방 안에는 새근거리는 두 사람의 일정한 숨소리만이 아득하게 울려 퍼졌습니다.
평온한 밤의 침묵은 앞으로 다가올 거대한 소용돌이를 잉태한 채 고요하게 흐르고 있었습니다. 연화가 새롭게 자리 잡은 산골 마을의 아침은 언제나 맑은 새소리와 함께 평화롭게 밝아왔고, 그녀는 매일 아침 일찍 일어나 텃밭을 정성껏 가꾸며 하루를 시작했습니다. 지난밤의 고요한 단잠은 그녀에게 새로운 하루를 살아갈 벅찬 힘을 주었고, 아침 이슬을 머금은 상추와 배추는 그녀의 부지런한 손길을 거쳐 싱싱하게 자라나며 푸른 생명력을 뽐내었습니다. 이웃 사람들은 연화의 성실함과 따뜻한 마음씨를 진심으로 칭찬하며 갓 지은 따뜻한 밥이나 찌개를 스스럼 없이 나누어 주었고, 그녀 역시 정성껏 말린 산나물로 보답하며 정을 쌓아갔습니다. 이 작고 소박한 마을은 이제 연화와 어린 아들에게 세상 그 어떤 곳보다도 안전하고 포근한 진짜 고향처럼 깊숙이 자리 잡고 있었습니다. 어린 아들은 맑은 시냇물에서 동네 아이들과 어울려 송사리를 잡고 물장구를 치며 티 없이 해맑고 건강하게 쑥쑥 자라나며 어머니의 가장 큰 기쁨이 되어 주었습니다. 해가 뉘엿뉘엿 지고 저녁놀이 붉게 물들 무렵이면 아들은 작은 손에 들꽃을 한 움큼 꺾어들고 콧노래를 부르며 밭에서 일하는 연화에게 달려오곤 했습니다. 연화는 이마에 맺힌 땀을 닦으며 흙투성이가 된 아들을 품에 꼭 안아주었고, 그럴 때마다 그녀의 마음속에 남아있던 과거의 상처와 서러움은 봄눈 녹듯이 스르르 사라져 버렸습니다. 낡은 초가집 마루에 나란히 앉아 저녁달을 바라보며 두 모자가 나누는 소박한 웃음소리는 그 어떤 아름다운 음악보다도 더 평화롭게 밤 공기를 채워주었습니다. 하지만 이렇게 잔잔하고 평화로운 산골 마을의 일상과는 정반대로 수백 리 떨어진 연화의 옛 시댁인 크고 으리으리했던 기와집에는 짙은 먹구름이 무겁게 내려앉고 있었습니다. 연화를 쫓아내고 안방을 차지한 기생 출신의 첩은 거칠애와 사치에만 흠뻑 빠져 지내며 집안의 곡식과 재물들을 마치 물 쓰듯이 낭비하며 가세를 크게 기울게 만들었습니다. 늙고 병든 시부모님은 매일같이 탄식을 내뱉으며 알아놓으셨고, 하인들조차 안주인의 눈치만 보며 몰래 물건을 빼돌리는 등 집안의 엄격했던 기강은 온데간데 없이 완전히 무너져 내리고 말았습니다. 남편은 첩의 화려한 교태에 눈이 멀어 집안이 서서히 망가져 가고 있다는 사실조차 깨닫지 못한 채 그저 허세 섞인 웃음만 쉴없이 흘리고 있었습니다. 탐욕스러운 기생은 그 커다란 기와집의 모든 귀한 물건들을 자신의 소유로 만들었음에도 불구하고 끝없는 욕심을 채우지 못한 채 더욱 귀한 것을 찾아 헤맸습니다. 그러던 중 그녀는 집안 대대로 맏며느리에게만 소중하게 전해져 내려온다는 신비롭고 값비싼 옥비녀에 대한 소문을 우연히 늙은 하녀의 입을 통해 전해 듣게 되었습니다. 그 옥비녀만 손에 넣는다면 자신이 완벽하고 정당한 이 집안의 안주인으로 굳건히 인정받을 수 있을 것이라는 교만한 생각에 사로잡힌 그녀는 당장 남편을 거세게 닥달하기 시작했습니다. 첩은 날마다 남편의 옷자락을 붙잡고 가문의 귀한 보물을 훔쳐 달아난 그 괘씸한 전처를 당장 찾아내어 비녀를 빼앗아 오라고 표독스럽게 소리치며 화를 냈습니다. 게다가 첩의 시커먼 속마음 속에는 단순히 값비싼 옥비녀를 차지하려는 얄팍한 무력뿐만 아니라 연화가 데리고 떠난 어린 아들마저 빼앗아 오려는 무서운 음모가 숨겨져 있었습니다. 그녀에게는 아직 남편의 대를 이을 아이가 없었으므로 만약 연화의 아들을 강제로 데려와 자신의 양자로 삼아버린다면 훗날 이 거대한 집안의 모든 재산을 온전히 독차지할 수 있을 것이라 계산했던 것입니다. 이런 잔혹하고도 교활한 계획을 세운 기생은 남편에게 연화가 천한 사내와 눈이 맞아 집을 나갔다는 악독한 거짓 소문을 꾸며내어 남편의 어리석은 자존심과 분노를 부추겼습니다. 남편은 첩의 간교한 거짓말에 깜빡 속아 넘어가 얼굴을 붉히며 당장 건장한 하인들을 풀어 도망친 아내와 아들을 찾아내어 끌고 오라는 추상 같은 명령을 내렸습니다. 명령을 받은 험악한 인상의 하인들은 두둑한 노잣돈을 챙겨들고 당장 기와집을 떠나 사방팔방으로 흩어져 연화와 어린 아들의 행방을 집요하게 수소문하기 시작했습니다. 그들은 주막과 장터를 돌아다니며 젊은 여인이 어린 사내 아이를 데리고
호련히 나타난 적이 없는지 거친 목소리로 사람들을 닥달하며 온 마을의 분위기를 흉흉하게 만들었습니다. 하인들이 지나간 자리에는 언제나 연화에 대한 억울하고도 끔찍한 헛소문들이 독버섯처럼 퍼져나갔고 그 소문은 바람을 타고 산을 넘어 연화가 머물고 있는 평화로운 마을을 향해 서서히 다가오고 있었습니다. 하지만 산골짜기 깊은 곳에서 조용히 밭을 일구며 살아가는 연화는 다가오는 무서운 폭풍우의 그림자를 전혀 알아채지 못한 채 평온한 미소를 짓고 있었습니다. 한편 그 으리으리하고 탐욕스러운 기와집에는 젊은 시절부터 연화의 곁을 묵묵히 지키며 그녀의 따뜻한 은혜를 깊이 입었던 심성이 곱고 충직한 늙은 하인 노인이 한 명 있었습니다. 노인은 연화가 추운 겨울밤 남몰래 내어주었던 따뜻한 밥 한 그릇과 낡은 소못의 온기를 평생 잊지 못하고 항상 그녀의 안위를 마음속 깊이 걱정하고 있었습니다. 그는 첩의 도끼 어린 지시와 집안 하인들의 심상치 않은 움직임을 몰래 지켜보면서 연화 모자에게 닥칠 끔찍한 위험을 직감하고는 하얗게 센 머리를 감싸주며 깊은 탄식을 내뱉었습니다. 노인은 자신이 가진 마지막 힘을 다해서라도 억울하게 쫓겨난 선량한 마님을 반드시 구해야겠다고 굳게 결심하며 야반도주를 할 준비를 서두르기 시작했습니다. 어두운 밤이 깊어 사람들의 발소리가 잦아들자 노인은 작은 보찜 하나만을 달랑 둘러매고 누구의 눈에도 띄지 않게 기와집의 낡은 뒷문을 조심스럽게 빠져나왔습니다. 노인의 굽은 등과 앙상한 다리는 멀고 험한 산길을 감당하기에 턱없이 버거웠지만 마음씨 고운 연화와 천진난만한 어린 도련님을 지켜야 한다는 강한 일념 하나로 험난한 고갯길을 오르고 또 올랐습니다. 며칠 밤낮을 쉬지 않고 발이 부르트도록 산을 넘고 물을 건너며 노인은 마침내 앞서 출발했던 사나운 하인들보다 먼저 연화가 숨어 사는 작고 외딴 산골 마을의 어귀에 당도하게 되었습니다. 숨이 턱끝까지 차오르고 이마에서는 식은땀이 비 오듯 쏟아졌지만 노인은 저 멀리 보이는 조그만 초가집을 발견하고는 안도의 한숨을 길게 내쉬었습니다. 해가 서쪽 산등성이로 뉘엿뉘엿 넘어가며 온 마을을 따스한 주황빛으로 물들이던 무렵 마당에서 저녁밥을 지으려 불을 지피던 연화는 사리문 밖에서 들려오는 인기척의 고개를 돌렸습니다. 그곳에는 옷차림이 남루하고 흙먼지를 뒤집어 쓴 채 숨을 헐떡이며 지팡이에 간신히 몸을 의지하고 서 있는 낯익은 늙은 하인 노인의 애처로운 모습이 보였습니다. 연화는 너무나 놀라 손에 쥐고 있던 부직갱이를 땅에 떨어뜨리고는 황급히 달려가 땀범벅이 된 노인의 거친 두 손을 덥석 부여잡으며 어르신이 어찌 이 멀고 험한 곳까지 오셨냐며 눈물을 글썽였습니다. 노인은 연화의 무사한 얼굴을 뵙고 나서야 참았던 숨을 몰아쉬며 마님을 다시 뵙게 되어 죽어도 여한이 없다고 떨리는 목소리로 대답했습니다. 연화는 서둘러 노인을 초가집의 작은 방 안으로 정중히 모시고 들어가 아랫목에 누인 뒤 따뜻한 물을 떠와서 마시게 하고 거칠어진 손발을 정성껏 주물러 드렸습니다. 어린 아들 역시 예전에 자신을 업어주고 놀아주던 마음씨 좋은 할아버지의 방문에 반가워하며 곁에 다가와 고사리 같은 손으로 노인의 어깨를 주무르며 해맑은 미소를 지어 보였습니다. 노인은 다정하고 의젓하게 자란 어린 도련님의 머리를 쓰다듬으며 한편으로는 기쁘면서도 곧 닥쳐올 무서운 위기를 전해야만 하는 무거운 마음 때문에 굳게 담은 입술을 쉽게 떼지 못하고 망설였습니다. 연화는 노인의 어두운 표정과 심상치 않은 눈빛을 보며 직감적으로 옛 시댁에서 무슨 큰일이 벌어졌음을 눈치채고는 차분하게 마음을 가라앉히며 노인의 입이 열리기를 기다렸습니다. 따뜻한 아랫목에서 기운을 조금 차린 노인은 주름진 눈가에 맺힌 눈물을 소매로 닦아내며 마님 이곳은 더 이상 안전하지 않으니 부디 조심하셔야 한다고 간곡하게 말문을 열었습니다. 그는 기생 출신의 첩이 집안의 소중한 재물을 탕진하고 있는 사실과 함께 무엇보다 그 요망한 여자가 마님이 가져가신 귀한 옥비녀를 빼앗기 위해 혈안이 되어 있다는 끔찍한 소식을 전해주었습니다. 더불어 남편이 그 첩의 거짓된 모함에 넘어가
건장한 하인들을 사방으로 풀어 이 산골 마을까지 마님과 도련님의 행방을 샅샅이 뒤지며 쫓아오고 있다는 사실을 아주 상세하게 털어놓았습니다. 연화는 믿기 힘든 충격적인 이야기에 가슴이 철렁 내려앉았지만 행여나 어린 아들이 놀랄까 두려워 애써 덤덤한 표정을 유지하며 노인의 손을 꼭 쥐었습니다. 하지만 노인이 전하는 불길한 소식은 단순히 귀중한 옥비녀를 빼앗으려는 수작에서 그치지 않았고 연화의 심장을 더욱 날카롭게 찌르는 참으로 무섭고도 잔인한 진실을 품고 있었습니다. 노인은 주변을 한번 살핀 뒤 목소리를 더욱 낮추어 그 독한 기생이 마님의 품에 있는 어린 도련님마저 강제로 빼앗아 자신의 양자로 삼아 집안의 재산을 온전히 독차지하려는 흉악한 속셈을 가지고 있다고 떨리는 목소리로 경고했습니다. 아이를 빼앗길지도 모른다는 청천벽력 같은 소리에 연화는 눈앞이 아득해지고 억장이 무너져 내리는 듯한 깊은 슬픔과 분노가 가슴 깊은 곳에서부터 뜨겁게 치밀어 오르는 것을 느꼈습니다. 그녀는 무의식적으로 방구석에서 곤히 잠든 아들의 작은 몸을 자신의 품으로 단단히 끌어당기며 절대 내 아이만은 빼앗기지 않겠다고 입술을 깨물며 굳게 다짐했습니다. 노인은 마님께서 당장 짐을 꾸려 이 첩첩산중보다 더 깊숙하고 인적이 드문 곳으로 몸을 숨기셔야 한다고 애타는 마음으로 거듭 당부하며 걱정스러운 눈빛을 거두지 못했습니다. 그러나 연화는 이미 한 번 모진 풍파를 피해 정든 기와집을 떠나왔고 이 소박한 마을에서 이웃들과 따뜻한 정을 나누며 아들과 함께 일궈낸 소중한 보금자리를 또다시 허망하게 버리고 도망칠 수는 없었습니다. 그녀는 떨리는 마음을 진정시키고 흔들림 없는 단단한 눈빛으로 노인을 바라보며 어르신 저는 더 이상 피하지 않고 이 자리에서 제 아이와 저의 결백을 당당하게 지켜내겠다고 결연하게 대답했습니다. 그녀의 부드럽지만 강인한 목소리에는 그 어떤 거센 비바람이 몰아쳐도 꺾이지 않을 굳센 어머니의 위대한 사랑과 의지가 깊이 배어나와 방안을 묵직하게 채웠습니다. 연화의 굳은 결심을 들은 노인은 그녀의 뜻을 꺾을 수 없음을 깨닫고 깊은 한숨을 내쉬면서도 내심 그녀의 단단한 용기에 탄복하며 묵묵히 고개를 끄덕였습니다. 연화는 멀고 험한 길을 달려오느라 기진맥진한 노인을 위해 남은 쌀을 박박 긁어 모아 정성껏 따뜻한 흰죽을 쑤어드리고 낡은 이불을 덮어드리며 푹 쉬시라고 다정하게 다독였습니다. 방 밖으로 나온 연화는 차가운 밤 공기를 깊게 들이마시며 캄캄한 하늘에 뜬 둥근 달을 올려다보았고 그녀의 등 뒤로는 도저히 피할 수 없는 커다란 운명의 폭풍이 서서히 다가오고 있음을 무겁게 직감했습니다. 그녀는 마당 한 구석에 서서 두 손을 모아 달님에게 며칠 뒤 다가올 거친 시련 속에서도 자신과 아이가 꿋꿋하게 버텨낼 수 있는 지혜와 용기를 달라고 간절히 기도했습니다. 다음 날 아침이 밝았지만 연화의 마음속에 드리워진 짙은 먹구름은 쉽게 거치지 않았고 평화롭던 산골 마을의 공기마저 어딘가 모르게 미세하게 서늘하고 무겁게 가라앉은 듯한 느낌이 들었습니다. 그녀는 평소처럼 이른 아침부터 밭에 나가 잡초를 뽑고 흙을 고르며 부지런히 일을 했지만 이따금씩 산 아래로 이어지는 좁은 길목을 불안한 눈빛으로 쳐다보는 것을 멈출 수가 없었습니다. 마을 사람들은 연화의 얼굴에 드리워진 알 수 없는 수심을 금세 눈치채고는 무슨 걱정거리가 있느냐고 따뜻하게 물어왔지만 그녀는 그저 옅은 미소를 지으며 가벼운 두통이 있을 뿐이라며 조심스럽게 얼버무렸습니다. 그녀는 자신의 억울하고 기구한 사연 때문에 정 많고 선량한 이웃들에게 조금의 피해나 불똥이라도 튀는 것을 결코 원하지 않았기에 홀로 무거운 짐을 속으로 삼키고 있었습니다. 그러나 노인의 경고대로 사나운 하인들이 뿌리고 다닌 흉흉하고 끔찍한 소문은 마치 보이지 않는 역병처럼 바람을 타고 서서히 산골마을 주변의 장터에까지 스며들기 시작하고 있었습니다. 이웃마을 장터에 나갔던 한 사내가 주막에서 들은 낯선 여인에 대한 소문을 조심스럽게 마을로 가져오면서 고요했던 우물가에는 사람들의 작은 웅성거림이 은밀하게 퍼져나가기 시작했습니다. 소문의 내용은 아주 부유한 양반집의 탐욕스러운 며느리가 귀한 갑오를 훔치고 외간 남자와 눈이 맞아
어린 아들마저 데리고 뻔뻔하게 도망을 쳤다는 참으로 악의적이고 왜곡된 이야기였습니다. 마을 사람들은 그 소문의 주인공이 설마 티 없이 맑고 성실한 연하일 것이라고는 꿈에도 생각하지 못했지만 알 수 없는 불길한 예감에 조금씩 불안감을 느끼며 수군거리고 있었습니다. 우물가에 빨래를 하러 나갔던 연화는 아낙네들이 자신을 힐끗거리며 조용히 귓속말을 나누다가 자신이 다가가면 황급히 입을 다물고 어색한 웃음을 짓는 모습을 보며 가슴이 덜컥 내려앉았습니다. 그녀는 마침내 그 끔찍하고 더러운 소문이 자신이 머무는 이 평화로운 도피처까지 밀려왔음을 직감했고 거짓이 진실을 덮어버리는 무서운 현실 앞에서 잠시 눈앞이 아찔해지는 것을 느꼈습니다. 하지만 그녀는 결코 흔들리거나 눈물을 보이지 않고 침착한 태도로 하얗게 빤 빨래를 방망이로 힘차게 두드리며 자신의 결백한 마음을 다잡고 또 다잡으며 굳건하게 버티려 노력했습니다. 등 뒤에서 느껴지는 사람들의 의심 어린 시선들이 마치 날카로운 바늘처럼 그녀의 여린 등을 찔러왔지만 연화는 오직 집에서 기다리고 있을 맑은 아들의 얼굴만을 떠올리며 묵묵히 빨래를 마쳤습니다. 집으로 돌아온 연화는 마당 평상에 멍하니 앉아 애써 태어난 척 젖은 빨래를 널고 있었지만 그녀의 눈가에는 어느새 억울함과 두려움이 뒤섞인 투명한 눈물이 아주 얇게 고여 있었습니다. 마당 한쪽에서 나무 토막을 가지고 혼자 재미있게 놀던 아들은 어머니의 어두운 표정과 미세하게 떨리는 어깨를 보고는 놀이를 멈추고 쪼르르 달려와 어머니의 치맛자락을 작은 손으로 꼭 쥐었습니다. 아들은 커다란 눈망울을 깜빡이며 어머니 왜 슬퍼하시나요? 제가 곁에 있으니 울지 마세요라고 말하며 고사리 같은 손으로 어머니의 볼에 흐르는 눈물을 서툴고 다정하게 닦아주었습니다. 연화는 아들의 맑고 따뜻한 위로에 그만 참았던 울음이 터질 뻔했지만 서둘러 눈물을 훔치며 환하게 웃어 보이고는 우리 아들이 있어 어미는 세상에서 가장 행복하단다 라며 아이를 품에 꼭 안았습니다. 연화는 품에 안긴 아들의 따뜻한 체온을 느끼며 이제는 정말 물러설 곳이 없으며 이 소중한 생명을 지키기 위해 자신이 더욱 강인해져야만 한다는 것을 뼛속 깊이 깨달았습니다. 그녀는 방 안에 누워 휴식을 취하고 있는 늙은 하인에게 다가가 따뜻한 차를 내어주며 며칠 뒤 그들이 이 마을에 들이닥치면 자신은 결코 숨지 않고 정면으로 맞서 싸울 것이라고 차분하게 말했습니다. 낡은 옥비녀 하나만을 남긴 채 정든 집을 떠나야 했던 과거의 연약한 연화는 사라지고 오직 아이를 품고 둥지를 지켜내는 용맹한 어미새만이 이 초가집에 단단하게 서 있었습니다. 그녀는 장롱 깊숙이 보관해 두었던 깨끗하고 정갈한 무명 치마를 꺼내어 다림질을 하며 곧 들이닥칠 폭풍우 앞에서 자신의 존엄과 진실을 지켜낼 마음의 준비를 차근차근 해나가고 있었습니다. 해가 지고 마을에 다시 어둠이 찾아오자 이웃집들의 굴뚝에서는 평소처럼 밥 짓는 연기가 모락모락 피어올랐지만 연화의 작은 초가집 주변에는 유독 무겁고 차가운 침묵만이 감돌고 있었습니다. 먼 산에서 들려오는 산짐승의 울음소리는 평소와 달리 날카롭게 밤 공기를 찢었고 나뭇잎을 스치는 바람 소리마저 마치 불길한 소식을 속삭이는 듯 스산하게 들려와 연화의 마음을 어지럽혔습니다. 그녀는 촛불 하나에 의지한 채 방 한가운데 앉아 아들의 이불을 여며주며 다가올 거대한 싸움 속에서 이 작은 생명이 다치지 않게 해달라고 마음속으로 수백 번, 수천 번 간절히 기도했습니다. 아무것도 모른 채 천진난만하게 잠든 아들의 평온한 얼굴 위로 흔들리는 촛불의 그림자가 어지럽게 춤을 추며 이 밤의 팽팽한 긴장감을 조용히 증명해주고 있었습니다. 방 한 구석에서 쪽잠을 자던 늙은 하인은 뒤척이는 연화의 기척에 잠에서 깨어나 그녀의 굳은 뒷모습을 먹먹한 시선으로 바라보며 자신 역시 이 위대한 어머니를 위해 목숨을 바칠 것을 다짐했습니다. 그는 비록 몸은 늙고 병들었지만 평생을 바쳐 모셔온 참된 안주인의 억울함을 밝혀내기 위해서라면 그 악독한 첩과 어리석은 옛 주인 앞에서도 기꺼이 바른 말을 하겠다고 굳게 마음먹었습니다.
노인은 조용히 자리에서 일어나 연화의 곁으로 다가가 마님 제가 비록 비천한 종이지만 마님의 진실을 밝히는데 조금이라도 보탬이 되겠습니다. 라며 낮고 묵직한 목소리로 변함없는 충성을 맹세했습니다. 연화는 노인의 진심 어린 말에 깊은 위로를 받으며 고개를 끄덕였고 두 사람은 말없이 서로를 의지하며 이 길고 불안한 산골 마을의 밤을 뜬 눈으로 하얗게 지새우고 있었습니다. 마침내 길고 어두웠던 밤이 지나고 산등성이 너머로 붉은 아침 해가 떠오르며 산골 마을에 다시금 새로운 하루가 밝았으나 연화의 마음속 긴장감은 극에 달해 있었습니다. 그녀는 이른 아침부터 마당을 깨끗하게 비로 쓸고 장독대를 윤희나게 닦아내며 언제 들이닥칠지 모르는 불청객들을 가장 당당하고 떳떳한 모습으로 맞이하기 위해 만반의 준비를 마쳤습니다. 그녀의 단정하게 빗어 넘긴 머리와 흐트러짐 없는 옷차림에서는 과거 기와집에서 쫓겨나듯 도망쳤던 나약한 여인의 모습은 찾아볼 수 없었고 오직 결연한 의지를 품은 강인한 안주인의 기품만이 흐르고 있었습니다. 마당에 쏟아지는 아침 햇살은 그녀의 굳게 담은 입술을 부드럽게 비춰주었고 연화는 이제 어떠한 폭풍우가 몰아쳐도 이 자리를 굳건히 지켜내리라 다시 한번 굳게 다짐했습니다. 저 멀리 산길 어귀에서 흙먼지를 일으키며 낯선 발걸음 소리들이 점차 무리지어 이 작은 초가집을 향해 다가오고 있는 불길한 기운이 서서히 느껴지기 시작했습니다. 새들의 지저김도 멈추고 마을 강아지들도 낯선 기운을 감지한 듯 낮게 으르렁거리는 가운데 연화는 흔들림 없는 눈동자로 대문 밖을 주시하며 가만히 서서 운명의 순간을 묵묵히 기다리고 있었습니다. 품속에 깊이 간직한 낡은 옥비녀와 등 뒤에서 자신을 믿고 의지하는 어린 아들, 그리고 충직한 늙은 하인의 존재가 그녀의 마음을 단단한 바위처럼 굳세게 지탱해주고 있었습니다. 이제 거짓과 탐욕으로 얼룩진 과거의 검은 그림자가 이 평화로운 마을의 경계를 넘어오고 있었고 연화는 진실의 빛으로 그 어둠을 몰아낼 위대한 대결의 서막 앞에 당당히 서 있었습니다. 싸늘한 아침바람이 마당의 흙먼지를 일으키며 낡은 대문을 거칠게 흔들고 지나가자 연화는 두려움을 떨쳐내기 위해 깊은 숨을 들이마셨습니다. 그녀는 등 뒤에 서 있는 아들의 작은 손을 자신의 거칠고 따뜻한 손으로 다시 한번 단단히 쥐어주며 어미가 너를 지켜줄 것이니 결코 겁먹지 말라고 부드럽고 강인한 목소리로 다정하게 속삭였습니다. 멀리서 들려오던 발걸음 소리는 어느새 초가집 바로 앞까지 도달하여 마을의 정막을 완전히 깨뜨리고 있었고 마침내 굳게 닫혀있던 나무 대문이 삐걱거리며 요란하게 열렸습니다. 연화는 흔들림 없는 맑은 눈빛으로 문 너머로 들이닥치는 낯선 불청객들을 똑바로 응시하며 자신의 모든 것을 건 거대한 싸움을 시작할 굳건한 채비를 마쳤습니다. 쓴잔한 꼭 남중색 삐걱거리는 거친 소리와 함께 낡은 살인문이 왈칵 열리며 험악한 인상의 덩치, 큰 산의 셋이 조용한 마당으로 불쑥 들이닥치며 평화를 깨뜨렸습니다. 그들은 예전 기와집에서 요망한 첩의 심부름을 도맡아 하던 불량한 하인들로 흙발로 마당을 이리저리 함부로 짓밟으며 무척 위협적인 기세를 마구 뿜어내고 있었습니다. 연화는 조금도 뒤로 물러서지 않고 겁에 질린 아이를 등 뒤로 단단히 숨긴 채 아주 차갑고 매서운 눈빛으로 그들을 노려보며 감히 이곳이 어디라고 함부로 발을 들이느냐고 엄하게 호통을 쳤습니다. 사내들은 가소롭다는 듯이 코웃음을 마구 치며 죗값을 짓고 도망친 주제에 어딜 큰소리냐며 안방마님께서 그 귀한 옥비녀를 당장 찾아오라 명하셨으니 순순히 내놓으라고 거칠게 윽박질렀습니다. 사내들의 무례한 고함 소리에 놀란 동네 강아지들이 맹렬하게 짖어대기 시작했고 이웃집 사람들도 하나둘씩 담장 너머로 고개를 내밀며 걱정스러운 눈빛으로 연화의 집을 살피기 시작했습니다. 사내 중 하나가 눈을 부라리며 연화가 정성껏 널어둔 빨래 건조대를 발로 걷어차 버리자 하얗게 마른 무명천들이 흙바닥에 속절없이 나뒹굴며 엉망이 되고 말았습니다. 연화는 자신이 피땀 흘려갔군 소박한 일상이 무참히 짓밟히는 것을 보며
입술을 깨물었지만 감정의 동요를 밖으로 드러내지 않으려고 애써 침착함을 유지하며 분노를 속으로 꾹꾹 눌러 담았습니다. 그녀는 당장 내 집에서 나가지 않으면 관아에 고발하겠다고 단호하게 맞서며 그들의 횡포에 결코 굴복하지 않겠다는 강인한 의지를 다시 한번 분명하게 보여주었습니다. 연화의 단호하고도 굽힘없는 태도에 당황한 사내들은 섣불리 그녀에게 다가가지 못하고 마당 한가운데서 씩씩거리며 험악한 욕설만 내뱉으며 주위를 서성거리고 있었습니다. 그때 방 안에서 숨죽여 상황을 지켜보던 늙은 하인이 참지 못하고 문을 열고 나와 굽은 허리를 펴며 이놈들 하늘이 두렵지 않으냐. 당장 물러가라고 큰 소리로 꾸짖었습니다. 예전 기와집에서 자신들보다 어른이었던 노인의 갑작스러운 등장에 사내들은 흠칫 놀라며 뒷걸음질을 쳤고 당황한 기색을 감추지 못하며 서로의 눈치만 슬금슬금 살피기 시작했습니다. 노인은 지팡이로 땅을 힘차게 치며 진실은 언젠가 밝혀질 것이니 허튼 수작 부리지 말고 썩 꺼지라고 엄중하게 호통을 치며 연화의 곁을 든든하게 지켜주었습니다. 노인의 호통에 기세가 꺾인 사내들은 당장 옥비녀를 빼앗는 것이 무리라고 판단했는지 내일 당장 주인어른과 새 안방마님께서 직접 이곳으로 오실 것이라며 악에 바친 협박을 남기고 황급히 도망치듯 빠져나갔습니다. 사내들이 떠난 뒤 흙투성이가 된 마당에는 찢겨진 빨래와 부서진 건조대만이 덩그러니 남아 방금 전까지 몰아쳤던 무서운 폭풍의 흔적을 고스란히 보여주며 연화의 마음을 아프게 찔렀습니다. 연화는 흙바닥에 주저앉아 더러워진 무명천을 주워들고 조용히 흙을 털어내며 억울한 눈물을 삼켰고 어린 아들은 그런 어머니의 등을 작은 손으로 말없이 토닥이며 위로해 주었습니다. 이제 내일이면 그토록 피하고 싶었던 과거의 악연들과 정면으로 마주해야 한다는 피할 수 없는 무거운 현실이 연화의 가슴을 무겁고도 차갑게 짓누르고 있었습니다. 사내들이 한바탕 난리를 피우고 떠난 뒤 마을에는 연화를 둘러싼 흉흉한 소문들이 더욱 살을 붙여가며 걷잡을 수 없이 빠르고 무섭게 퍼져나가기 시작하며 마을 사람들을 불안에 떨게 만들었습니다. 처음에는 그저 외간 남자와 도망친 여인이라는 가벼운 험담이었지만 이제는 시댁의 엄청난 재물을 훔쳐 달아나고 시부모를 독살하려 했다는 끔찍하고도 악의적인 거짓말까지 더해져 사람들의 입방아에 오르내렸습니다. 우물가에 모인 아낙네들은 연화의 집 쪽을 힐끗거리며 우리가 저런 무서운 여인을 이웃으로 두고 있었다니 큰일 날 뻔했다며 서로의 팔을 쓸어내렸고 아이들에게도 연화의 집 근처에는 얼씬도 하지 말라고 단단히 주의를 주었습니다. 평화롭고 따뜻했던 산골 마을의 인심은 하루아침에 차갑게 식어버렸고 연화는 졸지에 끔찍한 죄인으로 몰려 사방이 꽉 막힌 철저한 고립무원의 처지에 놓이게 되었습니다. 연화는 담장 너머로 들려오는 이웃들의 차가운 수군거림을 들으며 자신이 침묵으로 일관하는 것이 결코 아이와 자신을 지키는 올바른 방법이 아님을 뼈저리게 깨달으며 마음을 담고 저먹었습니다. 진실을 밝히지 않고 계속 도망치거나 숨어 지낸다면 결국 이 억울한 누명은 어린 아들의 맑은 앞길을 평생토록 섬아매는 무서운 족쇄가 될 것이 분명했기 때문입니다. 그녀는 더 이상 뒤로 물러설 곳이 없다고 판단하고 내일 옛 남편과 그 요망한 기생이 마을에 당도하기 전에 먼저 이웃 사람들에게 모든 진실을 낱낱이 밝혀 오해를 풀어야겠다고 굳게 결심했습니다. 억울하게 쫓겨난 조강지처의 슬픔과 어미로서의 강인한 책임감이 그녀의 가슴 속에서 뜨거운 불길처럼 타오르며 두려움을 완전히 몰아내고 당당하게 맞설 용기를 불어넣어주고 있었습니다. 날이 어두워지기 전 연화는 부엌으로 들어가 남은 쌀을 정성껏 씻고 귀하게 아껴두었던 산나물들을 꺼내어 조촐하지만 정성이 가득 담긴 음식들을 아주 정갈하고 차분하게 장만하기 시작했습니다. 내일 아침 마을 사람들을 집으로 초대하여 자신이 겪었던 모든 억울한 사연을 눈물로 호소하고 진실을 밝히는 자리에서 대접할 작은 성의를 미리 준비하며 마음을 단단히 가다듬기 위함이었습니다.
도마질을 하는 그녀의 손끝은 미세하게 떨리고 있었지만 눈빛만큼은 밤하늘의 차가운 별빛처럼 흔들림 없이 또렷하게 빛나고 있어 다가올 거대한 싸움을 앞둔 장수처럼 결연하고 비장해 보였습니다. 늙은 하인도 곁에서 묵묵히 마늘을 까고 불을 지피며 마님의 결백이 온 천하에 밝혀지기를 마음속 깊이 간절하게 기원하며 작은 힘이 남아 온 정성을 다해 보태고 있었습니다. 음식 준비를 마친 연화는 저녁 무렵 직접 이웃집들의 대문을 하나하나 두드리며 내일 아침 자신의 마당으로 모여주실 것을 아주 공손하고 간절한 목소리로 부탁하며 돌아다녔습니다. 갑작스러운 초대의 마을 사람들은 당황하며 핑계를 대고 피하려 했지만 연화의 맑고 슬픈 눈망울과 진심이 담긴 절절한 목소리를 외면하지 못하고 결국 하나둘씩 고개를 끄덕이며 참석을 약속해 주었습니다. 연화는 그들의 작은 수락에도 깊은 감사를 표하며 정중하게 허리를 굽혀 인사를 올렸고 자신을 둘러싼 모든 오해의 벽을 내일 아침 반드시 허물어버리겠다는 강한 다짐을 마음에 새겼습니다. 밤이 깊어지자 연화는 마당 평상에 홀로 앉아 내일 사람들 앞에서 해야 할 말들을 속으로 조용히 정리하며 길고도 외로운 밤의 어둠을 묵묵히 견뎌내고 있었습니다. 마침내 결전의 날이 밝았고 아침 안개가 채 걷히기도 전에 연화의 작은 초가집 마당에는 호기심과 불안감이 반반씩 섞인 표정에 마을 사람들이 삼삼오오 짝을 지어 모여들기 시작했습니다. 연화는 깨끗하게 다려입은 흰 치마저 고리를 단정하게 차려입고 마당 한가운데 꼿꼿하게 서서 찾아온 이웃들에게 일일이 눈을 맞추며 가벼운 목례로 감사의 인사를 조용하고 차분하게 건넸습니다. 평소와 다름없이 맑고 단아한 연화의 자태를 직접 마주한 사람들은 흉흉했던 소문 속의 악독한 여인과 눈앞에 선량한 연화의 모습 사이에서 큰 혼란을 느끼며 웅성거리는 소리를 서서히 멈추었습니다. 아침 햇살이 마당을 환하게 비추기 시작하자 연화는 깊은 숨을 한 번 크게 들이마시고는 좌중을 한 바퀴 둘러보며 마침내 오랫동안 가슴속에 묻어두었던 진실의 문을 천천히 열기 시작했습니다. 연화는 아주 맑고 차분한 목소리로 자신이 본래 산 너머 큰 기와집의 맏며느리였으며 10수년간 시부모님을 지극정성으로 모시고 집안을 일구며 평화롭게 살아왔던 지난날의 이야기를 담담하게 풀어놓았습니다. 이웃 사람들은 그녀의 입에서 나오는 의외의 출신 성분에 놀라 눈을 동그랗게 뜨고 귀를 기울였고 그녀의 차분하고 진정성 있는 목소리는 금세 사람들의 마음을 묘하게 사로잡으며 마당을 숙연하게 만들었습니다. 그녀는 남편이 도성으로 장사를 떠난 뒤부터 가세가 조금씩 흔들리기 시작했지만 묵묵히 자리를 지키며 남편이 무사히 돌아오기만을 밤낮으로 치성을 들이며 애타게 기다렸던 애절한 마음을 숨김없이 솔직하게 털어놓았습니다. 사람들은 연화의 고운 심성과 헌신적인 삶의 이야기에 깊은 감동을 받으며 고개를 끄덕였고 어느새 그녀를 향한 의심의 눈초리는 조금씩 부드러운 연민의 빛으로 변해가고 있었습니다. 하지만 이어지는 연화의 이야기는 사람들의 가슴을 치게 만들 만큼 너무나도 억울하고 원통한 기막힌 사연의 연속이어서 듣는 이들의 탄식을 자아내며 마당의 공기를 일순간에 무겁게 가라앉혔습니다. 그녀는 어느 날 남편이 요란한 풍악을 울리며 화려한 꽃가마에 기생을 태워 첩으로 들이면서부터 평화로웠던 집안의 기강이 하루아침에 처참하게 무너져 내린 끔찍했던 상황을 눈물로 묘사했습니다. 오만방자한 기생이 안방을 차지하고 늙은 시부모님을 하대하며 귀한 재물을 탕진하는 모습을 보면서도 남편은 그저 그 요망한 교태에 눈이 멀어 헛웃음만 짓고 있었다는 사실에 사람들은 분노하며 혀를 찼습니다. 연화는 조강지처로서 무너지는 집안을 바로잡으려 아무리 피눈물을 흘리며 호소해 보았지만 남편의 굳게 다친 마음을 돌릴 길이 없어 결국 피를 토하는 심정으로 절망해야만 했다고 고백했습니다. 연화는 소매로 흐르는 눈물을 닦아내며 자신이 그 으리으리한 기와집을 떠날 수밖에 없었던 가장 결정적이고도 가슴 아픈 진짜 이유를 떨리는 목소리로 사람들에게 절절하게 호소하기 시작했습니다. 첩의 끝없는 탐욕과 거짓말이 가득한 집안에서는 하나뿐인 맑고 천진난만한 아들이 결코 바르게 자랄 수 없다고 판단했기에
어미로서 모든 기득권을 포기하고 험난한 가시밭길을 스스로 선택했다는 것이었습니다. 그녀는 훔쳐 달아났다는 소문의 귀한 보물은 모두 새빨간 거짓이며 오직 친정어머니가 물려주신 낡은 옥비녀 하나와 아들의 작은 손만을 쥐고 한밤중에 맨발로 도망치듯 집을 빠져나왔다고 눈물로 결백을 주장했습니다. 이웃 사람들은 아들을 지키기 위해 모든 것을 버리고 낯선 산골짜기로 숨어든 어머니의 위대하고도 슬픈 희생에 가슴이 먹먹해져 여기저기서 조용히 눈물을 훔치며 연화의 처지를 진심으로 불쌍하게 여겼습니다. 묵묵히 연화의 이야기를 듣고 있던 늙은 하인도 참지 못하고 앞으로 나서며 마님의 말씀은 한치의 거짓도 없는 맑은 진실이라며 떨리는 목소리로 힘을 주어 증언하며 사람들의 확신을 더했습니다. 노인은 자신이 수십 년간 그 기와집에서 일하며 모든 상황을 두 눈으로 똑똑히 지켜보았다고 말하며 늙은 종의 이름을 걸고 맹세컨대 마님은 세상 그 누구보다 어질고 현명한 분이셨다고 굳게 변호했습니다. 반면에 새로 들어온 그 기생 출신의 첩은 거칠에만 화려할 뿐 속은 검은 독사처럼 흉악하여 집안을 망치고 마님의 자리를 뻔뻔하게 빼앗은 천하의 몹쓸 악독한 여인이라고 큰 소리로 꾸짖었습니다. 노인의 진심 어린 눈물과 생생한 증언이 더해지자 이웃 사람들은 그제야 자신들이 악의적인 헛소문에 속아 착한 연화를 무참히 오해했음을 완전히 깨닫고 깊은 미안함과 부끄러움에 고개를 숙였습니다. 마을 사람 중 가장 어른인 이장 할아버지가 지팡이를 짚고 천천히 앞으로 나와 연화의 어깨를 가볍게 토닥이며 우리가 어리석어 귀한 분을 몰라 뵙고 큰 상처를 드렸으니 참으로 부끄럽소라고 진심 어린 사과를 건넸습니다. 이장의 말에 다른 마을 사람들도 너나 할 것 없이 고개를 끄덕이며 억울한 누명을 쓰고 마음고생을 했을 연화를 진심으로 위로하며 따뜻한 말들을 건네어 마당의 분위기는 한결 부드럽고 훈훈해졌습니다. 사람들은 어미의 강인한 사랑으로 그 모진 풍파를 견뎌낸 연화의 훌륭한 품성에 깊은 존경심을 표하며 앞으로 무슨 일이 있어도 우리 마을이 당신과 아이를 지켜주겠다고 든든한 방패가 될 것을 약속했습니다. 연화는 이웃들의 따뜻한 믿음과 진심 어린 위로에 그동안 쌓였던 모든 서름이 눈 녹듯 사라지는 것을 느끼며 굵은 눈물을 뚝뚝 흘리며 깊은 감사의 인사를 올리고 또 올렸습니다. 오해가 완전히 풀리고 마을 사람들이 연화의 편으로 굳게 돌아서자 어둡고 무거웠던 초가집 마당에는 다시금 따스한 봄 햇살 같은 온기와 부드러운 평화가 조용히 스며들며 사람들의 얼굴을 환하게 밝혔습니다. 연화는 서둘러 부엌으로 들어가 밤새 정성껏 빚은 떡과 따뜻한 차를 내어와 이웃 사람들에게 골고루 대접하며 맺혔던 마음의 응어리를 풀고 새로운 정을 돈독하게 나누는 훈훈한 시간을 가졌습니다. 아들도 동네 친구들과 다시 웃음을 되찾고 마당 한 구석에서 흙장난을 치며 맑고 밝은 웃음소리를 터뜨렸고 그 소리는 연화의 귓가에 세상 그 어떤 음악보다도 달콤하고 아름답게 들려왔습니다. 진실이 마침내 거짓을 이기고 밝은 빛을 드러내며 마을에는 흉흉했던 소문 대신 연화의 강인한 모성애와 맑은 성품을 칭송하는 덕담만이 아름답게 오고 가며 서로의 마음을 따뜻하게 위로해주고 있었습니다. 이웃 사람들이 각자의 집으로 돌아간 후에도 연화의 집 마당에는 그들이 남기고 간 따뜻한 온기가 오랫동안 머물러 있어 다가올 거친 폭풍우 앞에서도 끄떡없을 든든한 방벽이 되어주는 듯 했습니다. 그녀는 이제 혼자가 아니며 자신을 믿고 지지해주는 선량하고 따뜻한 이웃들이 등 뒤에 굳건하게 버티고 있다는 사실에 무한한 용기와 알 수 없는 강한 힘을 얻고 있었습니다. 남편과 첩이 아무리 많은 하인들을 이끌고 쳐들어온다 해도 이제는 결코 두려워하거나 피하지 않고 정면으로 당당하게 맞서 진실을 밝히고 자신의 자리를 지켜낼 수 있다는 강한 자신감이 솟아올랐습니다. 연화는 툇마루에 앉아 맑게 갠파란 하늘을 올려다보며 거친 운명의 파도가 몰려와도 이 작고 소박한 둥지만큼은
온 힘을 다해 지켜내겠다고 달님에게 약속했던 지난밤의 다짐을 다시 한번 되새겼습니다. 훈훈한 다과 시간이 끝나갈 무렵 연화는 마을 사람들에게 진심 어린 미소를 지어 보이며 여러분의 따뜻한 마음 덕분에 이제 어떠한 모진 비바람이 몰아쳐도 굳건히 버텨낼 수 있는 큰 힘을 얻었다고 다시금 감사를 표했습니다. 이웃들은 연화의 맑고 당당한 눈빛을 마주하며 그녀가 얼마나 깊고 단단한 내면을 가진 훌륭한 여인인지 다시 한번 깨닫고는 고개를 끄덕이며 깊은 공감을 표했습니다. 그들은 각자의 집으로 돌아가면서도 연화의 집 주변을 수시로 살피고 낯선 자들의 수상한 접근이 있는지 철저하게 경계하며 이 착하고 가여운 이웃을 온 힘을 다해 지켜내겠다는 무언의 굳은 약속을 서로의 눈빛으로 진하게 교환했습니다. 산골 마을 전체가 마치 보이지 않는 튼튼하고 따뜻한 울타리처럼 연화 모자의 작은 초가집을 포근하게 감싸 안으며 다가올 거대한 악의 무리에 맞설 강력한 방어선을 묵묵히 구축하고 있었습니다. 한편 늙은 하인은 이웃들이 돌아간 후 마당 한 구석에서 묵묵히 부러진 빨래 건조대를 고치고 흙투성이가 된 무명천들을 다시 깨끗한 우물물에 정성껏 빨아 널며 마님의 평화로운 일상을 되찾아주기 위해 부지런히 손을 놀렸습니다. 노인은 굽은 등과 주름진 손으로 쉴 새 없이 일하면서도 얼굴에는 내내 잔잔한 미소를 띠고 있었는데 이는 마님의 진실이 세상에 밝혀지고 선량한 이웃들의 따뜻한 지지를 얻어낸 것이 너무나도 기쁘고 다행스러웠기 때문이었습니다. 연화는 그런 노인에게 다가가 따뜻한 수건을 건네며 어르신의 용기 있는 증언이 없었다면 제가 이리 당당하게 일어설 수 없었을 것이라며 진심을 담아 고마움을 전했고 두 사람은 서로를 향한 깊은 신뢰를 다시금 굳게 다졌습니다. 이제 이 작은 초가집 안에는 두려움이나 슬픔 대신 오직 맑은 진실과 굳건한 용기만이 가득 차올라 다가올 그 어떤 거친 시련도 기꺼이 마주할 수 있는 강인한 성벽처럼 튼튼해져 있었습니다. 해가 중천에 떠오르고 나른한 오후의 햇살이 마당을 따스하게 데울 무렵 연화는 아들을 무릎에 눕히고 부드러운 손길로 머리를 쓰다듬으며 마음의 평정을 유지하기 위해 호흡을 아주 길고 차분하게 가다듬고 있었습니다. 아들은 어머니의 편안한 손길에 스르르 잠이 들었고 그 천진난만하고 맑은 얼굴을 내려다보는 연화의 눈동자에는 세상을 다 가진 듯한 깊은 애정과 이 소중한 생명을 끝까지 지켜내겠다는 맹렬하고도 단단한 결의가 번뜩이고 있었습니다. 그녀는 자신의 품속에 간직한 낡은 옥비녀가 마치 든든한 호신부처럼 차갑고도 맑은 기운을 내뿜으며 가슴을 진정시켜주는 것을 느끼며 과거의 굴레에서 완전히 벗어나 새로운 삶의 주인으로 당당히 서겠다는 굳은 다짐을 조용히 새겼습니다. 산새들의 지저귀마저 숨을 죽인 듯 고요한 이 팽팽한 시간 속에서 연화는 폭풍전야의 정막을 기꺼이 견뎌내며 머지않아 들이닥칠 과거의 어두운 그림자들을 영원히 끊어낼 준비를 완벽하게 마치고 있었습니다. 마을 어귀에서 놀던 아이들이 헐레벌떡 뛰어와 산 너머에서 수많은 낯선 장정들이 몽둥이를 들고 이쪽으로 무섭게 올라오고 있다는 불길하고도 다급한 소식을 외치며 마을의 고요한 평화를 날카롭게 깨뜨렸습니다. 밭에서 땀 흘려 일하던 농부들과 우물가에서 빨래를 하던 아낙네들은 아이들의 다급한 외침을 듣고 일손을 멈춘 채 불안한 눈빛을 교환하며 곧장 약속이나 한 듯이 연화의 초가집 마당을 향해 빠른 걸음으로 모여들기 시작했습니다. 그들의 손에는 낫으나 낫 혹은 부직갱이 같은 소박한 농기구들이 단단히 들려 있었고 그들의 거칠고 투박한 얼굴에는 억울하고 선량한 이웃을 무례배들로부터 지켜내겠다는 굳건하고도 매서운 결의가 짙게 깔려 있었습니다. 순식간에 수십 명의 마을 사람들이 연화의 작은 대문 앞을 바위처럼 단단하게 막아서며 인간 방패를 형성했고 산골 마을은 거대한 싸움을 코앞에 둔 채 숨막히는 긴장감 속으로 깊숙이 빠져들고 있었습니다. 밖에서 들려오는 사람들의 다급한 발소리와 소란스러운 웅성거림에 연화는 마침내 피할 수 없는 운명의 시간이 눈앞에 닥쳤음을 직감하고 잠든 아들의 이불을 부드럽게 여며준 뒤
조용히 방 한가운데서 일어섰습니다. 그녀는 벽에 걸린 작은 거울을 보며 흐트러진 머리칼을 단정하게 빗어 넘기고 구겨진 치맛자락을 매무새 있게 펴며 그 어느 때보다도 맑고 고고한 기품을 유지하기 위해 옷차림을 아주 정갈하게 다듬었습니다. 이것은 단지 겉모습을 꾸미는 것이 아니라 무례하고 탐욕스러운 과거의 끈질긴 인연들 앞에서 결코 나약하거나 비참한 모습을 보이지 않겠다는 그녀 내면의 강인한 의지와 흔들림, 없는 당당함을 겉으로 단단하게 드러내는 무언의 선언이었습니다. 연화는 깊게 숨을 들이마시고 문고리를 굳게 쥔 채 방 밖으로 나설 채비를 마쳤고 그녀의 등 뒤로 노비 할아버지가 묵묵히 지팡이를 짚고 서서 그녀의 용기 있는 발걸음을 든든하게 호위하며 뒤따르고 있었습니다. 방문을 열고 마당으로 나선 연화의 눈앞에는 자신을 보호하기 위해 기꺼이 험한 농기구를 들고 대문 앞을 겹겹이 철통처럼 막아서고 있는 선량하고 고마운 이웃 사람들의 넓고 든든한 뒷모습들이 감동적으로 펼쳐져 있었습니다. 이장 할아버지를 비롯한 마을의 모든 사람들이 누가 시키지도 않았는데 오직 정의와 진실을 지키겠다는 순수한 마음 하나로 그 거센 폭풍우 앞에 방파제처럼 서 있는 모습에 연화는 가슴이 뜨겁게 벅차오르는 것을 느꼈습니다. 그녀는 두 손을 모아 허리를 깊숙이 굽히며 이웃들의 숭고하고도 크나큰 은혜의 뼈에 사무치도록 깊은 감사를 표했고 그녀의 두 뺨에는 슬픔이 아닌 벅찬 감동과 용기의 맑은 눈물이 조용하게 한 줄기 흘러내렸습니다. 이제 그녀는 혼자서 캄캄한 어둠 속을 헤매는 가여운 도망자가 아니라 수많은 맑은 빛들의 호의를 받으며 불의에 당당하게 맞서 싸우는 강인하고도 위대한 어머니로 마당 한가운데 흔들림 없이 우뚝 서 있었습니다. 저 멀리 산길 끝에서 뿌연 흙먼지를 거칠게 일으키며 건장한 하인들을 앞세운 화려하고 오만한 가마 한 대가 기고만장한 기세로 이 작은 산골 마을을 향해 서서히 그 불길한 모습을 드러내기 시작했습니다. 요란한 발걸음, 소리와 거친 고함 소리가 산기선의 고요함을 산산조각내며 다가올수록 마을 사람들은 더욱 굳건하게 서로의 팔을 엮으며 방어선을 단단히 굳혔고 연화는 맑고 매서운 눈빛으로 다가오는 거대한 어둠의 행렬을 차분하게 주시했습니다. 피할 수 없는 거대한 대립과 숨겨졌던 모든 진실이 폭발할 운명의 순간이 초읽기에 들어갔고 산골 마을의 공기는 금방이라도 터질 듯한 팽팽한 긴장감으로 질식할 듯이 아득하게 가라앉아 폭풍 전야의 정막을 완성하고 있었습니다. 연화는 가슴속에 품은 옥비녀를 다시 한번 단단히 움켜쥐며 마침내 대문 앞까지 당도한 불청객 무리를 향해 조금도 굴하지 않는 당당한 발걸음을 천천히 그리고 아주 묵직하게 앞을 향해 내디뎠습니다. 마침내 흙먼지를 거칠게 일으키며 거만한 자태를 뽐내는 화려한 가마 한 대가 연화의 작은 초가집 대문 앞 공터에 요란스럽게 도착하며 멈추어 섰습니다. 험상궂은 하인들의 호의를 받으며 가마 문이 열리고 화려한 비단 옷을 입은 남편과 도끼 어린 눈빛의 기생첩이 교만한 표정으로 걸어 나왔습니다. 하지만 그들은 당장이라도 무릎을 꿇고 빌 줄 알았던 연화 대신 모미와 낫을 들고 앞을 단단하게 가로막은 수십 명의 마을 사람들을 마주하고는 적잖이 당황하며 흠칫 놀라는 기색을 감추지 못했습니다. 평화로운 산골 마을의 순박한 농부들이 뿜어내는 결연하고도 매서운 기세는 섣불리 다가갈 수 없는 거대한 성벽처럼 느껴졌습니다. 남편은 당황한 기색을 애써 감추고 헛기침을 크게 한 번 내뱉은 뒤 뒷짐을 지고 거드름을 피우며 이보시오 당장 내 아내였던 여인과 아들을 이리 끌고 오시오라고 거만하게 소리쳤습니다. 그는 마치 자신이 대단한 권력이라도 가진 양 마을 사람들을 향해 호통을 치며 가문의 귀한 보물인 옥비녀를 훔쳐 달아난 죄를 엄히 물을 것이니 순순히 길을 비키라고 협박했습니다. 그의 어리석은 호통 소리는 맑은 산골의 공기를 불쾌하게 갈랐지만 이웃 사람들은 누구 하나 겁을 먹거나 뒤로 물러서지 않은 채 더욱 단단하게 서로의 팔을 엮으며 그들의 앞길을 철통같이 막아섰습니다. 그때 굳게 닫혀있던 대문이 열리며 웅성거리던 마을 사람들이 홍해처럼 양옆으로 천천히 길을 내어주었고
그 사이로 단정하고 기품 있는 자태의 연화가 아들의 손을 꼭 쥐고 걸어 나왔습니다. 그녀는 화려한 비단옷을 입은 남편과 첩 앞에서도 조금도 주눅들지 않고 오히려 맑고 투명한 눈빛으로 그들을 똑바로 응시하며 흔들림 없는 강인한 안주인의 모습을 유감없이 보여주었습니다. 남편은 낡은 무명 치마를 입었음에도 과거보다 훨씬 더 당당하고 단단해진 연화의 맑은 눈빛을 마주하고는 알 수 없는 부끄러움과 압도감에 자신도 모르게 시선을 슬그머니 바닥으로 피하고 말았습니다. 연화는 아주 차분하고 낭낭한 목소리로 당신이 꽃가마에 기생을 태워 안방을 내어준 그날부터 우리는 이미 남남이 되었거늘 어찌하여 이 깊은 산골까지 찾아와 우리의 조용한 삶을 짓밟으려 하십니까? 라고 당당하게 꾸짖었습니다. 그녀의 목소리는 높지 않았지만 가슴 깊은 곳에서 우러나오는 진실과 어미의 강인함이 담겨 있어 듣는 이들의 마음을 묵직하게 울리며 마당에 모인 사람들을 일순간에 숙연하게 만들었습니다. 남편은 연화의 정곡을 찌르는 바른 말에 얼굴이 붉게 달아오르며 입술만 달팽이처럼 달싹거릴 뿐 아무런 변명도 하지 못한 채 꿀먹은 벙어리처럼 그 자리에 우두커니 서 있어야만 했습니다. 남편이 아무 말도 못하고 쩔쩔매자 뒤에 서 있던 기생첩이 표독스러운 얼굴로 앞으로 나서며 앙칼진 목소리로 감히 가문의 귀한 보물인 옥비녀를 훔쳐 외간 남자와 달아난 주제에 어디서 큰 소리냐며 악을 썼습니다. 그녀는 연화를 손가락질하며 저 천박한 여인이 훔쳐간 옥비녀를 당장 빼앗아오고 우리 가문의 귀한 핏줄인 어린 도련님을 내 품으로 데려와 양자로 삼아 훌륭하게 키우겠다고 가증스러운 거짓말을 늘어놓았습니다. 첩의 뻔뻔하고 도끼 어린 외침에 마을 사람들은 분노하여 웅성거리기 시작했고 쥐고 있던 농기구에 더욱 힘을 주며 당장이라도 저 요망한 여인을 내쫓을 듯한 험악한 분위기를 자아냈습니다. 연화는 첩의 악독한 거짓말에도 평정심을 잃지 않고 품속에서 낡은 옥비녀를 꺼내어 높이 치켜들며 이것은 내 친정어머니께서 물려주신 소중한 유품이지 결코 당신네 가문의 물건이 아니라고 맑고 단호하게 선언했습니다. 그녀는 첩을 향해 차가운 시선을 던지며 당신이 헛된 탐욕으로 이 옥비녀를 탐내고 내 하나뿐인 아들마저 빼앗아 재산을 독차지하려 한다는 그 시커먼 속셈을 내가 모를 줄 알았느냐고 통쾌하게 반박했습니다. 연화의 거침없는 진실 폭로에 첩은 당황하여 눈동자를 이리저리 굴리며 뒷걸음질을 쳤고 남편은 난생 처음 듣는 첩의 무서운 흉계에 큰 충격을 받은 듯 두 눈을 커다랗게 뜨고 첩을 바라보았습니다. 당황한 첩은 남편의 옷자락을 부여잡고 저 여인이 지금 거짓으로 지어내어 나를 모함하고 있는 것이니 당장 하인들을 시켜 저 아이와 비녀를 빼앗아 오라며 간사한 목소리로 거세게 남편을 닥달하기 시작했습니다. 어리석은 남편은 여전히 상황 파악을 제대로 하지 못한 채 첩의 앙탈에 넘어가 뒤에 서 있던 험상녀는 하인들에게 당장 저 여인에게서 내 아들과 비녀를 강제로라도 빼앗아 오라고 다급하게 명령을 내렸습니다. 주인의 명령을 받은 덩치 큰 장정들이 거친 숨을 몰아쉬며 위협적인 발걸음으로 앞으로 나서자 마을 사람들은 연화와 아이를 보호하기 위해 더욱 단단하고 촘촘하게 둥근 원을 그리며 결사적으로 앞을 가로막았습니다. 험악한 분위기가 최고조에 달하며 금방이라도 큰 싸움이 벌어질 것 같은 일촉즉발의 위기 상황 속에서 마을을 대표하는 하얀 수염의 이장 할아버지가 지팡이를 땅에 힘차게 짚으며 무리 앞으로 위풍당당하게 나섰습니다. 이장 어르신은 쩌렁쩌렁한 목소리로 이보시오, 당신들이 아무리 기세등등한 양반이라 할지라도 우리 마을의 소중한 식구가 된 이 가여운 모자를 무력으로 해치려 한다면 우리 온 마을 사람들이 결코 가만두지 않겠다고 엄중하게 경고했습니다. 그는 만약 당신들이 여기서 한 발짝이라도 더 나아간다면 당장 관하로 달려가 힘없는 아녀자를 핍박하고 폭력을 휘두른 죄를 낱낱이 고발하여 엄벌을 받게 할 것이라며 흔들림 없는 결의를 보여주었습니다. 이장 할아버지의 매서운 호통과 물러설 기색이 전혀 없는 마을 사람들의 강인한 눈빛에 압도된 하인들은
섣불리 앞으로 나서지 못하고 서로의 눈치만 슬금슬금 살피며 엉거주춤한 자세로 멈춰서고 말았습니다. 남편 역시 한낱 촌부들이 자신에게 이토록 거세게 반항할 줄은 꿈에도 상상하지 못했기에 당혹감을 감추지 못하고 붉어진 얼굴로 마른 침만 꿀깍꿀깍 삼키며 어찌할 바를 몰라 허둥지둥하는 우스꽝스러운 모습을 보였습니다. 탐욕에 눈이 멀어 기고만장했던 그들의 오만함은 순박하지만 단결된 힘을 보여주는 산골 마을 사람들의 거대한 장벽 앞에서 마치 봄눈 녹듯이 허망하게 허물어지며 초라한 바닥을 서서히 드러내고 있었습니다. 바로 그 숨 막히는 침묵의 순간 연화의 등 뒤에서 상황을 묵묵히 지켜보고만 있던 늙은 하인이 천천히 굽은 허리를 펴며 앞으로 걸어 나와 남편을 향해 깊고 서글픈 한숨을 내쉬었습니다. 죽었는지 살았는지 행방조차 묘연했던 오랜 충복의 갑작스러운 등장에 남편은 마치 유령이라도 본 사람처럼 화들짝 놀라며 뒷걸음질을 쳤고 첩 역시 얼굴이 하얗게 질린 채 불안한 표정으로 노인을 쳐다보았습니다. 노인은 주름진 얼굴에 비통한 눈물을 흘리며 주인어른 어찌하여 그토록 총명하시던 눈이 멀어 집안을 망치는 저 요망한 여우의 거짓말에 놀아나 이토록 어리석은 짓을 저지르십니까? 라며 뼈아픈 충고의 말을 던졌습니다. 노인은 마을 사람들과 남편 앞에서 첩이 안방을 차지한 이후 벌였던 끔찍한 악행들을 하나하나 낯이 폭로하기 시작했고 그의 목소리는 분노와 슬픔으로 가득 차마당 전체를 쩌렁쩌렁하게 울렸습니다. 그는 첩이 귀중한 곡식과 비단을 마구잡이로 빼돌려 사치를 부린 일부터 병든 노부모님을 차가운 방패에 방치하고 하인들을 학대한 일까지 지난 수개월간의 모든 참담한 진실을 눈물로 낱낱이 고발했습니다. 나아가 연화 마님이 외간 남자와 도망쳤다는 끔찍한 소문 역시 저 악독한 여인이 마님을 쫓아내고 어린 도련님을 빼앗아 가문의 재산을 독차지하기 위해 꾸며낸 새빨간 거짓말이라고 명백하게 진실을 밝혔습니다. 평생토록 자신의 곁을 지키며 집안의 대소사를 돌보았던 충직한 노인의 피 끓는 증언을 듣게 된 남편은 그제야 자신이 그동안 얼마나 끔찍한 환상과 거짓에 속아 살아왔는지 뼈저리게 깨닫고 큰 충격에 빠졌습니다. 남편의 얼굴은 순식간에 잿빛으로 변했고 두 다리는 힘이 풀린 듯 사시나무처럼 덜덜 떨렸으며 분노와 배신감이 교차하는 매서운 눈빛으로 곁에 서 있던 첩을 원망스럽게 노려보며 굵은 숨을 몰아쉬었습니다. 그는 조강지처를 쫓아내고 늙은 부모를 병들게 했으며 스스로 가문을 파멸의 구렁텅이로 몰아넣은 자신의 멍청하고 한심했던 지난날을 뒤늦게 자책하며 가슴을 치고 또 치며 깊은 탄식을 내뱉었습니다. 남편의 싸늘한 시선과 마을 사람들의 경멸 어린 눈초리가 모두 자신을 향해 비수처럼 꽂히자 첩은 극도의 두려움과 공포에 사로잡혀 온몸을 벌벌 떨며 제대로 된 변명조차 입 밖으로 내뱉지 못했습니다. 그녀는 어떻게든 상황을 모면해 보려고 남편의 소매를 붙잡고 애원하려 했지만 남편은 더러운 것을 보았다는 듯이 거칠게 그녀의 손길을 뿌리쳐버렸고 첩은 그대로 흙바닥에 볼품없이 나동그라지고 말았습니다. 영원할 줄 알았던 헛된 권력과 탐욕의 성이 모래성처럼 허무하게 무너져 내리는 순간을 마주한 첩의 얼굴에는 이제 오만한 기생의 모습은 온데간데 없고 궁지에 몰린 초라한 쥐새끼 같은 비참함만이 가득 남아 있었습니다. 험악한 분위기를 조장하며 앞장섰던 덩치 큰 하인들 역시 상황이 자신들에게 완전히 불리하게 돌아가고 주인의 신임마저 잃었다는 것을 직감하고는 무기력하게 들고 있던 몽둥이를 바닥에 하나둘씩 내려놓았습니다. 그들은 더 이상 명분 없는 이 끔찍한 싸움에 휘말려 죄를 짓고 싶지 않다는 듯 이웃 사람들의 단단한 방벽 앞에서 서서히 뒷걸음질을 치며 슬금슬금 물러나기 시작했고 마당에 팽팽했던 긴장감은 조금씩 사그라들었습니다. 힘의 우위를 점하고 위협을 가하려던 불청객들의 헛된 시도는 산골마을의 견고한 연대와 진실의 밝은 빛 앞에서 아무런 힘도 쓰지 못한 채 참담하고도 완전한 실패로 쓸쓸하게 끝나가고 있었습니다. 흙바닥에 주저앉아 벌벌 떨던 첩은 이대로 있다가는 성난 이웃 사람들에게 맞아 죽거나
관아로 끌려가 큰 형벌을 받을지도 모른다는 극심한 공포에 사로잡혀 이성을 잃고 미친 듯이 자리에서 벌떡 일어났습니다. 그녀는 헝클어진 머리와 흙투성이가 된 화려한 비단 옷을 챙길 겨를도 없이 치맛자락을 움켜쥐고 살려달라는 비명을 꽥꽥 지르며 허둥지둥 마당을 빠져나가 산길을 향해 뒤도 돌아보지 않고 쏜살같이 도망치기 시작했습니다. 그토록 교만하게 안방을 차지하고 귀한 옥비녀를 탐내며 연화를 괴롭혔던 악독한 여인의 비참하고도 우스꽝스러운 주랭랑을 지켜보며 마을 사람들은 참았던 비웃음을 터뜨렸고 마당에는 시원한 통쾌함이 바람처럼 번져나갔습니다. 첩이 도망치자 텅 빈 마당 한가운데 홀로 남겨진 남편은 밀려오는 엄청난 수치심과 깊은 후회 때문에 차마 고개를 들지 못하고 어깨를 축 늘어뜨린 채 깊은 죄책감에 고통스럽게 시달리고 있었습니다. 그는 자신이 그토록 매몰차게 내쳤던 연화가 어미의 강인한 힘으로 아들을 훌륭하게 지켜내고 마을 사람들의 존경을 받는 훌륭한 여인으로 거듭난 모습을 보며 자신의 어리석음이 얼마나 크고 끔찍했는지 뼈저리게 느꼈습니다. 이제 와서 용서를 구하기에는 자신이 저지른 과오가 너무나도 깊고 무겁다는 것을 잘 알고 있기에 그는 감히 연화의 맑은 두 눈을 마주치지 못한 채 애꿎은 땅바닥만 하염없이 바라보고 있었습니다. 연화는 죄인처럼 고개를 숙인 남편을 향해 다가가 그 어떤 원망이나 조롱도 섞이지 않은 아주 평온하고 차분한 목소리로 이제 모든 진실이 밝혀졌으니 더 이상 우리의 평화를 깨지 말고 조용히 돌아가시라고 말했습니다. 그녀의 눈빛에는 과거의 상처에 얽매인 슬픔이나 복수심 대신 오직 아들과 함께 만들어갈 새로운 내일의 희망만이 굳건하게 자리 잡고 있었기에 남편은 그녀의 위대한 용서 앞에서 더욱 한없이 작아짐을 느꼈습니다. 남편은 떨리는 목소리로 내가 참으로 어리석었소. 부디 그 아이만이라도 훌륭하게 키워주시오라는 짧고 쓸쓸한 회한의 말만을 모기만한 소리로 남긴 채 천천히 뒤로 돌아서 무거운 발걸음을 옮기기 시작했습니다. 남편은 마당을 나서기 전 마지막으로 어머니의 치맛자락을 꼭 쥐고 서 있는 자신의 핏줄인 어린 아들을 물끄러미 바라보았지만 아이는 아버지를 향해 차갑게 고개를 돌리고 어머니의 품으로 더욱 깊이 파고들었습니다. 한때는 단란했던 가족이었으나 자신의 어리석은 욕심과 방탕함으로 인해 완전히 끊어져 버린 천륜의 아픈 현실을 눈앞에서 직접 확인한 남편의 눈가에는 회한의 눈물이 고였고 그는 쓸쓸하게 가마 쪽으로 터덜터덜 걸어갔습니다. 기세를 등등하게 올리며 쳐들어왔던 하인들도 꼬리를 내린 강아지처럼 풀 죽은 주인의 뒤를 말없이 조용히 따랐고 그들의 무거운 발걸음은 산길을 내려가며 서서히 그 불길한 모습을 완전히 감추기 시작했습니다. 불청객의 무리가 흙먼지를 일으키며 산길 너머로 완전히 사라지자 숨막히는 긴장감으로 팽팽했던 초가집 마당에는 마침내 길고 긴 폭풍우가 끝난 뒤의 평온함처럼 안도의 한숨 소리가 한꺼번에 크게 터져 나왔습니다. 마을 사람들은 굳게 쥐고 있던 내미와 낫을 바닥에 내려놓고 서로의 어깨를 토닥이며 통쾌한 승리를 축하했고 몇몇 아낙네들은 긴장이 풀려 주저앉아 안도감에 기분 좋은 눈물을 조용히 훔치기도 했습니다. 연화 역시 무사히 폭풍을 이겨냈다는 사실에 가슴을 쓸어내리며 등 뒤에서 자신을 든든하게 지켜준 이웃들을 향해 눈물을 글썽이며 세상에서 가장 아름답고 환한 미소를 활짝 지어 보이며 깊은 감사를 표했습니다. 이장 어르신은 호탕하게 껄껄 웃으며 험한 일들이 다 지나갔으니 이제 두 다리 쭉 뻗고 편히 주무실 수 있겠구려 하며 연화의 굳건하고 지혜로운 대처를 진심으로 칭찬하며 분위기를 훈훈하게 만들었습니다. 다른 이웃들도 곁에 다가와 어린 도련님이 참으로 씩씩하게 잘 버텨주었다며 아이의 머리를 다정하게 쓰다듬어 주었고 방금 전까지 험악했던 마당은 어느새 이웃 간의 따뜻한 정과 위로가 넘쳐흐르는 화합의 장으로 변했습니다. 진실은 결코 거짓에 무릎 꿇지 않으며 선량한 마음들이 모이면 그 어떤 거대한 악의 무리도 이겨낼 수 있다는 값진 교훈이 이 작은 산골 마을 전체에 따뜻한 비처럼 고스란히 내려앉고 있었습니다.
거칠었던 대립의 여운을 가라앉히기 위해 마을 사람들은 335 짝을 지어 방금 전 사내들의 거친 발길질에 망가졌던 흙바닥을 고르고 넘어진 장독대를 반듯하게 세우며 마당을 예전의 평화로운 모습으로 정돈하기 시작했습니다. 늙은 하인도 기쁜 마음으로 빗자루를 들고 여기저기 흩어진 흙먼지를 쓸어내며 마님의 새로운 출발을 진심으로 축복했고, 아들도 동네 친구들과 어울려 망가진 건조대에 나무 토막들을 부지런히 날라다 주며 밝은 웃음을 되찾았습니다. 십시일반으로 손을 보태는 따뜻한 이웃들의 모습은 연화의 마음에 맺혀있던 과거의 모든 아픈 상처들을 말끔하게 씻어내주고 앞으로 살아갈 날들에 대한 굳건한 희망과 용기를 잔잔하게 불어넣어주고 있었습니다. 연화는 부엌으로 들어가 아침에 미처 다 내지 못했던 시원한 우물물과 달콤한 식혜를 가득 담아와 마당에서 구슬땀을 흘리며 일하는 고마운 이웃들에게 일일이 건네며 그들의 따뜻한 노고에 깊은 감사를 드렸습니다. 사람들은 평상에 모여 앉아 시원한 식혜를 들이켜며 저 못된 첩이 산길을 도망치다 넘어진 우스꽝스러운 모습을 흉내내며 박장대소를 터뜨렸고, 마당에는 오랜만에 맑고 유쾌한 웃음소리가 기분 좋게 울려 퍼졌습니다. 어둡고 무거웠던 위협의 먹구름이 완전히 걷히고 맑고 투명한 가을 하늘의 푸른빛이 초가집 지붕 위로 눈부시게 쏟아져 내리며 두 모자가 맞이할 평화로운 일상을 따뜻하게 축복해 주는 듯 했습니다. 마당의 정리가 어느 정도 마무리되고 해가 서쪽으로 기울며 따스한 저녁놀이 내리기 시작하자 마을 사람들은 내일 또 놀러 오겠다는 다정한 인사를 남기고 하나둘씩 가벼운 발걸음으로 각자의 집을 향해 돌아갔습니다. 텅 빈 마당에는 다시금 고요하고 아늑한 산골 마을 본연의 평화가 부드럽게 찾아왔고, 연화는 신마루에 걸터 앉아 저 멀리 붉게 물들어가는 아름다운 산등성이를 바라보며 길고 고단했던 하루의 숨을 아주 깊게 내쉬었습니다. 그녀의 곁에는 늙은 하인이 따뜻한 차 한 잔을 조용히 내려놓으며 마님 이제 정말 모든 시름을 덜어내셨습니다. 라며 빙그레 미소 지었고, 연화도 찻잔의 따스한 온기를 두 손으로 느끼며 평온하게 화답했습니다. 아들은 오늘 하루 동안 일어난 무서운 일들에도 굴하지 않고 씩씩하게 자신을 지켜준 어머니의 품에 포근하게 안겨 고단했던 눈을 비비며 칭얼거렸고, 연화는 그런 아들의 등을 부드럽고 일정한 박자로 다독여 주었습니다. 그녀는 속삭이는 듯한 낮은 목소리로 우리 아들 참으로 고생 많았단다. 이제 다시는 우리를 괴롭힐 나쁜 사람들은 오지 않을 테니 아무 걱정 말고 푹 자렴하고 다정하게 위로해 말을 건넸습니다. 진실이 승리하고 모든 무질서가 원래의 평화로운 제자리로 완벽하게 돌아온 이 고요한 저녁 무렵, 연화의 작은 초가집에는 그 어느 때보다도 맑고 따스한 행복의 기운이 방한 구석구석을 가득 채우고 있었습니다. 밤이 서서히 깊어지며 산골 마을에는 밥 짓는 구수한 연기가 피어오르고 풀벌레 소리가 자장가처럼 조용하게 울려 퍼지는 가운데, 연화는 방 안에 누워 아들의 고른 숨소리를 들으며 달콤한 휴식을 맞이하고 있었습니다. 오늘 마당에서 겪었던 수많은 사람들의 뜨거운 눈물과 분노, 그리고 마침내 되찾은 진정한 자유의 감각이 그녀의 가슴 속에 따뜻한 모닥불처럼 피어오르며 이제는 완벽한 일상에 평안이 자리 잡았음을 조용히 확인시켜 주었습니다. 내일 아침이면 다시 밭에 나가 싱싱한 배추를 돌보고 이웃들과 웃으며 인사할 수 있다는 평범하고도 위대한 사실에 깊이 감사하며 그녀의 입가에는 잔잔하고 아름다운 긍정의 미소가 피어나고 있었습니다. 모진 폭풍우가 지나가고 산골 마을에 다시금 눈부시게 맑은 아침이 밝아오자 연화는 그 어느 때보다 가벼운 마음으로 상쾌하게 눈을 떴습니다. 지난날의 묵은 상처와 극심했던 불안감은 아침 이슬과 함께 말끔히 사라졌고, 창호지를 뚫고 들어오는 따스한 햇살이 그녀의 얼굴을 아주 부드럽게 감싸 안았습니다. 방 밖으로 나가 마당을 크게 한 바퀴 둘러보니 부서졌던 빨래 건조대도 고마운 이웃들의 땀방울 섞인 도움으로 아주 튼튼하게 고쳐져 있었고, 장독대도 제자리를 찾아 정갈하게 빛나고 있었습니다. 지난밤 아주 깊고 단란한 잠을 잔 덕분인지 아들의 맑은 얼굴에도 생기가 넘쳐 흘렀고
늙은 하인도 콧노래를 부르며 부지런히 마당을 쓸며 참으로 활기찬 하루를 기분 좋게 열어가고 있었습니다. 연화는 서둘러 부엌으로 들어가 맑은 우물물로 쌀을 씻고 보글보글 된장찌개를 끓이며 콧노래를 흥얼거렸는데 그 소리가 참으로 평화롭고 듣기 좋았습니다. 밥 짓는 구수한 냄새가 담장을 넘어 골목길로 퍼져나가자 이웃집 아낙네들이 하나둘씩 고개를 내밀며 간밤에 잘 잤느냐고 다정하고 살갑게 아침 인사를 건네왔습니다. 연화는 환하게 웃으며 마당으로 나가 그들에게 가볍게 목례를 했고 이웃들은 그런 연화의 맑고 당당한 미소를 보며 진심으로 다행스럽게 여기며 함께 기뻐해 주었습니다. 이제 이 산골 마을 사람들에게 연화는 더 이상 낯선 외지인이나 불쌍한 도망자가 아니라 기쁠 때나 슬플 때나 항상 함께해야 할 너무나도 소중하고 귀한 가족으로 온전히 인정받고 있었습니다. 아침 식사를 든든하게 마친 연화는 아들의 작은 손을 꼭 잡고 이웃집 할머니가 정성껏 가꾸는 텃밭으로 향하며 맑은 산 공기를 마음껏 들이마셨습니다. 할머니는 멀리서부터 모자의 모습을 발견하고는 반갑게 손을 흔들며 다가와 방금 딴 아주 싱싱하고 큼지막한 호박 하나를 연화의 품에 한가득 안겨주며 환하게 웃으셨습니다. 연화는 호박의 묵직한 무게와 함께 이웃의 따뜻하고 넉넉한 정을 깊이 느끼며 어르신 고맙습니다. 오늘 저녁에는 아주 맛있는 호박전을 부쳐서 대접하겠다고 다정하게 약속했습니다. 험악했던 불청객들이 남기고 간 불길한 그림자는 흔적도 없이 완전히 사라졌고 온 동네에는 오직 서로를 챙기고 아끼는 따스하고 다정한 마음들만이 봄꽃처럼 아름답게 피어나고 있었습니다. 늙은 하인 역시 이 평화로운 마을의 넉넉한 인심에 깊이 감동하며 마님을 모시고 이곳으로 도망쳐 온 것이 자신의 인생에서 가장 훌륭한 선택이었다고 매일같이 다짐했습니다. 그는 비록 몸은 늙고 쇠약했지만 마을 사람들의 농사일을 거들거나 망가진 농기구를 고쳐주는 등 자신이 할 수 있는 작은 일들을 찾아 부지런히 도우며 마을의 든든한 일원이 되었습니다. 동네 아이들도 마음씨 좋은 노인을 친할아버지처럼 따르며 곁에 모여들어 옛날 이야기를 해달라고 졸랐고 노인은 껄껄 웃으며 아이들에게 재미있는 호랑이 이야기를 들려주며 즐거운 시간을 보냈습니다. 연화는 튑마루에 앉아 그 평화롭고 정겨운 풍경을 흐뭇하게 바라보며 과거의 그 어떤 크고 화려한 기와집에서도 결코 느껴보지 못했던 진정한 삶의 충만함과 깊은 행복을 맛보고 있었습니다. 시간은 강물처럼 고요하게 흘러 어느덧 산골 마을에도 풍성한 수확의 계절인 가을이 찾아와 황금빛 들녘이 눈부시게 일렁이며 사람들의 마음을 넉넉하게 채워주었습니다. 연화의 작은 텃밭에도 배추와 무가 속이 꽉 차게 연그렀고 감나무에는 탐스러운 붉은 감들이 주렁주렁 매달려 가을 햇살을 받아 먹음직스러운 빛깔을 뽐내며 풍요로움을 더했습니다. 그녀는 이웃들과 함께 품앗이를 하며 부지런히 가을거지를 도왔고 힘든 농사일 속에서도 땀 흘려 일하는 이웃들의 맑은 웃음소리를 들으며 삶의 진정한 보람을 뼈저리게 느끼고 있었습니다. 지난날 억울한 누명을 쓰고 가슴앓이를 했던 시간들은 이제 까마득한 옛날 이야기처럼 희미해졌고 지금 그녀의 마음속에는 오직 이 아름다운 땅과 고마운 이웃들을 향한 깊은 감사와 사랑만이 굳건하게 뿌리를 내리고 있었습니다. 추수가 무사히 끝난 것을 축하하기 위해 마을 이장 할아버지는 넓은 공터에서 온 동네 사람들이 다 함께 모여 즐길 수 있는 크고 풍성한 잔치를 성대하게 열기로 결정했습니다. 아낙네들은 며칠 전부터 모여 앉아 고소한 기름 냄새를 풍기며 전을 부치고 떡을 빚었으며 연화도 가장 솜씨 좋은 손길로 나물을 무치고 맛깔나는 찌개를 끓이며 정성을 다해 일손을 거들었습니다. 잔칫날이 밝자 공터에는 커다란 가마솥에서 구수한 고깃국이 펄펄 끓어올랐고 아이들은 맛있는 냄새를 맡고 신나게 뛰어다니며 마을 전체가 떠들썩하고 흥겨운 잔치 분위기로 가득 차올라 사람들의 마음을 들뜨게 만들었습니다. 연화는 정갈하게 옷을 차려입고 잔치마당으로 나가
어르신들에게 깍듯하게 인사를 올리며 음식들을 부지런히 날랐고 이웃들은 그런 그녀의 단정하고 부지런한 모습을 보며 진심 어린 칭찬을 아끼지 않았습니다. 잔치가 무르익어갈 무렵 이장 할아버지는 막걸리가 가득 담긴 사발을 높이 들고 목청을 가다듬은 뒤 마을 사람들을 향해 아주 묵직하고 따뜻한 덕담을 크게 한마디 건네며 시선을 모았습니다. 그는 우리 마을에 이토록 맑고 강인한 성품을 지닌 연화 모자가 찾아온 것은 참으로 하늘이 내린 크나큰 축복이며 앞으로도 우리는 한 가족처럼 똘똘 뭉쳐 살아가야 한다고 힘주어 말했습니다. 이장의 따뜻한 말에 마을 사람들은 다 함께 고개를 끄덕이며 연화를 향해 환한 미소와 박수를 보냈고 연화는 너무나 벅찬 감동에 가슴이 뜨거워져 그만 참았던 맑은 눈물을 뚝뚝 흘리고 말았습니다. 그녀는 허리를 깊숙이 굽혀 이웃들에게 진심으로 깊은 감사의 인사를 올렸고 그 순간 연화는 겉도는 외지인이 아닌 이 산골 마을의 진정한 중심이자 든든한 식구로 완벽하게 다시 태어나고 있었습니다. 맛있는 음식과 따뜻한 정이 오가는 잔치. 마당 한 구석에서는 아들이 동네 친구들과 함께 어울려 신나게 제기차기를 하며 맑고 경쾌한 웃음소리를 쉼없이 터뜨리고 있어 보는 이들을 흐뭇하게 했습니다. 한때는 쫓겨나는 어미의 등 뒤에서 겁에 질려 떨던 가여운 어린아이가 이제는 그 어떤 그늘도 없이 씩씩하고 밝은 산골 마을의 당당한 소년으로 훌쩍 자라난 모습이 참으로 대견스럽고 든든했습니다. 연화는 친구들과 어깨동무를 하며 환하게 웃는 아들의 천진난만한 모습을 멀리서 애틋하게 지켜보며 자신이 모든 것을 버리고 험한 길을 선택했던 그 용기 있는 결단이 결코 틀리지 않았음을 다시금 깨달았습니다. 그녀는 마음속으로 하늘에 계신 친정어머니와 둥근 달님에게 깊은 감사를 드리며 앞으로도 이 소중한 아이가 바르고 굳건하게 자랄 수 있도록 자신의 모든 사랑과 정성을 아낌없이 쏟겠다고 굳게 다짐했습니다. 잔치가 모두 끝나고 마을 사람들이 저마다 넉넉해진 마음을 안고 집으로 돌아가는 길에 연화도 남은 음식들을 정성껏 싸들고 아들의 손을 다정하게 잡은 채 집으로 천천히 걸음을 옮겼습니다. 해가 뉘엿뉘엿 저물어가며 서쪽 하늘을 붉게 물들이는 저녁노을은 참으로 아름다웠고 두 모자의 발걸음은 깃털처럼 가벼웠으며 늙은 하인도 그들의 뒤를 흐뭇한 미소를 지으며 든든하게 따르고 있어 참으로 평화로웠습니다. 낡고 좁은 초가집이지만 그곳은 거짓과 탐욕이 가득했던 거대한 기와집보다 수백 배 더 안락하고 따뜻한 진정한 사랑의 보금자리였기에 연화의 마음은 그 어느 때보다도 벅찬 행복감으로 가득 차 넘쳐 흘렀습니다. 대문을 열고 마당에 들어서자 언제나 그 자리를 묵묵히 지키고 있는 둥근 장독대와 깨끗한 우물이 마치 오랜 친구처럼 연화 모자를 따뜻하게 반겨주며 그들의 고단했지만 행복했던 하루를 포근하게 안아주었습니다. 날이 완전히 어두워지고 서늘한 가을밤의 공기가 산골 마을을 부드럽게 감싸기 시작하자 연화는 부엌 아궁이에 마른 장작을 넉넉히 넣고 따뜻한 불을 지피며 차분하게 저녁을 맞이할 훈훈한 준비를 했습니다. 타닥타닥 타오르는 붉은 장작불의 온기는 낡은 초가집의 방바닥을 금세 따뜻하게 데워주었고 그 구수하고 포근한 냄새는 사람의 마음을 차분하게 가라앉히며 세상의 모든 근심과 걱정을 스르르 녹여버리는 듯한 놀라운 마법을 부렸습니다. 연화는 호롱불을 밝히고 방 안에 앉아 잔치에서 가져온 부드러운 떡과 따뜻한 차를 늙은 하인과 아들에게 정성껏 내어주며 오늘 하루 동안 있었던 즐거운 일들을 도란도란 이야기하며 웃음꽃을 활짝 피웠습니다. 비록 상차림은 소박하고 방 안은 좁았지만 서로를 깊이 아끼고 사랑하는 세 사람의 따뜻한 마음이 뭉쳐져 만들어낸 이 훈훈한 공기는 세상 그 어떤 화려한 궁궐의 잔치보다도 훨씬 더 아름답고 충만했습니다. 따뜻한 방 안에서 배불리 떡을 먹은 아들은 어느새 밀려오는 졸음을 참지 못하고 꾸벅꾸벅 졸기 시작했고 연화는 아들을 무릎에 부드럽게 눕히고 포근한 소미불을 턱 밑까지 덮어 주었습니다. 아들은 곤히 잠든 와중에도 어머니의 옷자락을 작은 손으로 꼭 쥐고 있었고
그 맑은 얼굴 위로 흔들리는 호롱불 빛이 부드럽게 내려앉아 한 폭의 따스한 그림 같은 풍경을 자아냈습니다. 연화는 아들의 이마에 맺힌 땀방울을 정성껏 닦아주며 이 아이가 험난한 세상 속에서도 꺾이지 않고 꿋꿋하게 자라나기를 바라는 어미의 간절한 기도를 조용히 되뇌었습니다. 한때 무서운 협박 속에서 잠 못 이루던 고통스러운 밤들은 완전히 지나갔고 이제는 사랑하는 가족의 일정한 숨소리만이 이 고요한 방 안을 가장 안전하게 채워주고 있었습니다. 늙은 하인도 아랫목에 자리를 펴고 누워 깊고 편안한 잠에 빠져들었고 방 안에는 규칙적이고 고요한 숨소리만이 아늑하게 울려 퍼지며 밤의 평화를 더욱 깊게 만들어 주었습니다. 연화는 자리에서 일어나 소리나지 않게 방문을 살짝 열고 밖을 내다보았고 차갑고도 맑은 가을밤의 밤 공기가 그녀의 뺨을 부드럽게 스치고 지나가며 머리를 상쾌하게 맑게 해주었습니다. 까만 밤하늘에는 은구슬을 뿌려놓은 듯 수많은 별들이 반짝이며 산골 마을을 아름답게 비추고 있었고 멀리서 들려오는 부엉이의 낮고 고요한 울음소리가 마치 자장가처럼 마음을 한없이 편안하게 달래주고 있었습니다. 그녀는 마루 끝에 잠시 걸터앉아 그토록 바라고 원했던 온전하고 완벽한 평화가 마침내 자신의 두 손 안에 단단하게 들어왔음을 온몸으로 느끼며 깊은 안도의 한숨을 부드럽게 내쉬었습니다. 가슴 깊은 곳에 고이 간직해 두었던 친정어머니의 낡은 옥비녀를 꺼내어 달빛 아래 비춰보니 옥비녀는 그 어느 때보다도 맑고 청아한 푸른 빛을 영롱하게 뿜어내며 신비롭게 반짝이고 있었습니다. 연화는 그 맑은 빛 속에서 거센 비바람 속에서도 결코 무너지지 말고 당당하게 너의 자리를 굳건히 지켜내라는 어머니의 따뜻하고도 강인한 목소리가 아주 선명하게 들려오는 듯한 깊은 착각에 빠졌습니다. 그녀는 옥비녀를 두 손으로 소중하게 감싸쥐고 가슴에 꼭 품으며 어머니가 주신 이 위대한 지혜와 꺾이지 않는 용기 덕분에 마침내 우리 가족의 평화를 완벽하게 지켜낼 수 있었다고 묵묵히 고백했습니다. 눈가에는 또다시 뜨거운 눈물이 아주 얇게 맺혔지만 그것은 과거의 억울함이나 깊은 슬픔이 아니라 모든 시련을 이겨낸 자만이 누릴 수 있는 참으로 맑고 눈부신 감격의 눈물이었습니다. 그토록 오만방자하게 굴었던 기생첩과 어리석은 욕심에 눈이 멀어 가족을 버렸던 옛 남편의 그림자는 이제 연화의 맑고 당당한 삶에서 완전히 끊어져 나가 영영 사라져버리고 말았습니다. 그들이 지금쯤 어디서 자신들의 끔찍한 과오를 뼈저리게 후회하며 어떤 비참한 모습으로 살아가고 있을지는 이제 연화가 알 바도 아니었고 전혀 신경 쓸 필요조차 없는 아주 쓸데없는 먼지 같은 과거일 뿐이었습니다. 그녀의 눈앞에 펼쳐진 길은 오직 사랑하는 아들의 맑은 웃음과 든든하고 따뜻한 이웃들의 넘치는 정이 가득한 새롭고 희망찬 내일뿐이었으며 그 길을 걸어갈 그녀의 두 다리는 그 어느 때보다도 굳건하고 튼튼했습니다. 거짓은 결코 영원할 수 없고 진실과 착한 마음은 마침내 그 어떤 것의 어둠도 밝게 이겨낸다는 평범하지만 위대한 이치를 연화는 자신의 온 삶을 바쳐 마침내 당당하게 증명해낸 것입니다. 이제 연화는 다시 방으로 들어와 조심스럽게 문을 닫고 찬바람이 들어오지 않도록 문풍지를 꼼꼼하게 살피며 가족들의 따뜻한 잠자리를 가장 안전하고 포근하게 묵묵히 지켜주었습니다. 호롱불의 심지를 낮추어 방안을 은은하게 만들자 어둠 속에서도 사랑하는 아들의 볼록한 이마와 늙은 하인의 편안한 주름살이 어렴풋이 보이며 그녀의 마음을 참으로 부드럽고 몽글몽글하게 만들어 주었습니다. 그녀는 자신이 덮을 낡은 이불을 끌어당겨 아들의 곁에 다정하게 바짝 누웠고 이 작은 초가집 안을 가득 채우고 있는 따뜻한 사람의 온기와 평화로운 숨결을 온몸으로 가득 느끼며 눈을 지그시 감았습니다. 그 어떤 화려한 비단, 이불이나 으리으리한 기와집 부럽지 않은 가장 값지고 찬란한 행복이 이 소박한 아랫목에 조용하게 머물러 그녀의 지친 몸과 마음을 솜털처럼 가볍게 어루만져주고 있었습니다. 이튿날 아침 산골 마을에는 다시 한번 맑은 산새들의 지저김과 함께 상쾌한 가을의 새로운 하루가
어김없이 시작되었고 연화는 가장 먼저 일어나 맑은 우물물로 세수를 하며 정신을 차렸습니다. 마당 한 구석에 핀 소박한 들국화의 은은한 향기가 코끝을 스치고 지나가자 그녀는 참으로 오랜만에 어떠한 무거운 걱정거리도 없이 콧노래를 부르며 아침밥을 지을 수 있느니 일상이 너무나도 감사하고 신기하게 느껴졌습니다. 가마솥에서 하얀 김이 모락모락 피어오르고 밥 짓는 구수한 냄새가 온 마당을 따뜻하게 채울 즈음 아들도 눈을 비비며 방문을 열고 나와 맑은 목소리로 어머니 안녕히 주무셨어요 라며 예쁘게 아침 인사를 건넸습니다. 연화는 그런 아들의 통통한 볼을 다정하게 어루만지며 우리 아들도 푹 잘 잤느냐며 활짝 웃어 보였고 두 모자의 다정한 아침 인사는 이 작은 초가집의 평화를 알리는 가장 아름다운 종소리와도 같았습니다. 아침을 든든하게 먹고 난 후 연화는 아들과 함께 산기웻으로 올라가 땔감으로 쓸 마른 나뭇가지들을 주우며 다가올 추운 겨울을 대비하기 위한 부지런한 준비를 서서히 시작했습니다. 숲길을 걸으며 바스락거리는 낙엽 밟는 소리는 마치 기분 좋은 음악처럼 귓가를 맴돌았고 다람쥐가 도토리를 물고 재빠르게 나무 위로 올라가는 귀여운 모습을 보며 아들은 까르르 맑은 웃음을 쉴 새 없이 터뜨렸습니다. 연화는 아들이 자연 속에서 티 없이 해맑게 뛰어노는 모습을 지켜보며 그 삭막하고 숨막혔던 기와집에서 이곳으로 도망쳐 나온 것이야말로 어미로서 아이에게 해줄 수 있었던 가장 위대하고 훌륭한 선택이었음을 확신했습니다. 그녀는 바구니에 마른 나뭇가지를 차곡차곡 담으면서도 전혀 힘든 줄을 몰랐고 오히려 가을 숲이 내어주는 맑은 공기와 평화로운 풍경 덕분에 마음의 피로가 눈 녹듯이 스르르 사라지는 것을 기분 좋게 느꼈습니다. 나무를 한가득 지고 마을로 내려오는 길에 우물가에 모여 빨래를 하던 이웃 아낙네들이 연화 모자를 발견하고는 어서 와서 시원한 물 한 모금 마시고 가라며 다정하고 친근하게 손짓하며 불렀습니다. 연화는 이마에 맺힌 땀을 닦으며 다가가 아낙네들이 건네주는 시원한 표주박물을 달게 들이켰고 그녀들은 연화의 바구니에 싱싱한 무와 배추를 덤으로 얹어주며 오늘 저녁에 맛있는 국을 끓여 먹으라고 넉넉한 인심을 베풀었습니다. 사람들은 지난번 잔치 때 연화가 보여준 야무지고 정갈한 음식 솜씨를 칭찬하며 다가오는 김장철에도 꼭 와서 일손을 보태달라고 스스럼 없이 부탁했고 연화는 기쁜 마음으로 흔쾌히 고개를 끄덕이며 약속했습니다. 억울한 누명을 쓴 도망자에서 마을의 가장 믿음직하고 부지런한 식구로 완벽하게 인정받은 연화는 이웃들의 변함없는 따뜻한 시선 속에서 진정한 사람 사는 정을 뼛속 깊이 따스하게 느끼고 있었습니다. 며칠 뒤 산골 마을에 첫눈이 하얗게 내리기 시작하자 마을 사람들은 모두 밖으로 나와 하늘에서 춤추듯 떨어지는 새하얀 눈송이를 바라보며 다가올 겨울의 평안을 한마음으로 기원했습니다. 연화의 작은 초가집 지붕 위에도 하얀 눈이 소복하게 쌓여 포근한 소미불을 덮은 듯한 참으로 따스하고 정겨운 겨울 풍경이 한 폭의 그림처럼 아름답게 완성되어 가고 있었습니다. 아들은 태어나서 처음으로 이렇게 펑펑 쏟아지는 눈을 맑은 산골에서 맞이하며 동네 친구들과 함께 마당에서 뒹굴고 눈싸움을 하며 추위도 잊은 채 시간 가는 줄 모르고 신나게 뛰어놀았습니다. 연화는 방문을 열고 텐마루에 서서 아이들의 경쾌한 웃음소리를 들으며 방 안에 화로에 따뜻한 숯불을 피우고 아이들이 들어오면 먹을 수 있게 달콤한 군고구마를 정성껏 굽기 시작하며 훈훈한 겨울을 맞이하고 있었습니다. 눈이 그치고 밤이 찾아오자 온 세상은 하얀 눈빛에 반사되어 캄캄한 밤중에도 묘하게 밝고 눈부시는 빛으로 빛나며 산골 마을의 고요한 밤 풍경을 더욱 신비롭고 아름답게 만들어 주었습니다. 연화는 아들과 늙은 하인을 화롯가에 옹기종기 모여 앉게 하고 잘 구워진 노란 군고구마를 호흡으로 껍질을 벗겨 다정하게 입에 쏙쏙 넣어주며 참으로 달콤하고 평화로운 겨울밤의 간식 시간을 즐겼습니다. 밖에서는 쌩쌩 매서운 겨울 바람 소리가 문풍지를 때리며 거칠게 울어댔지만 튼튼하게 손본 초가집의 작은 방 안은
훈훈한 온기로 가득 차 그 어떤 추위도 세 사람의 따뜻한 행복을 결코 뚫고 들어오지 못했습니다. 늙은 하인은 달콤한 고구마를 씹으며 예전 그 크고 춥기만 했던 기와집에서는 상상도 할 수 없었던 참으로 사람 사는 맛이 나는 따뜻한 겨울이라고 허허실실 기분 좋게 웃어 보였습니다. 따뜻한 화롯가에 둘러앉은 세 사람은 서로의 얼굴을 마주보며 지나온 험난했던 시간들을 되돌아보았지만 이제 그 기억들은 결코 아픈 상처가 아니라 평화를 얻기 위해 견뎌낸 자랑스러운 훈장처럼 느껴졌습니다. 억울하게 쫓겨나 산길을 헤매던 밤도 무뢰배들이 들이닥쳐 가슴을 졸였던 날들도 모두 산골 마을의 눈 속에 하얗게 파묻혀 흔적 없이 녹아내렸습니다. 연화는 더 이상 옛 시댁의 헛된 재물에 얽매이지 않고 오직 땀 흘려 일군 이 소박한 터전에서 아들을 훌륭하게 키워내는 일에만 마음을 다해 전념할 수 있었습니다. 그녀의 단단해진 내면은 어떤 시련이 다시 찾아와도 결코 물러서지 않고 소중한 가족을 지켜낼 위대한 어머니의 힘을 증명하고 있었습니다. 밤이 더욱 깊어지자 늙은 하인과 아들은 따뜻한 아랫목에서 서로의 등을 맞대고 새근새근 맑은 숨소리를 내며 깊고도 아주 편안한 꿈나라로 깊숙이 빠져들며 조용히 잠이 들었습니다. 연화는 홀로 깨어 화로에 남은 불씨를 조심스럽게 다독이며 캄캄한 밤하늘을 조용히 비추는 차갑고 맑은 겨울 달빛을 방 안 가득 포근하게 받아들이며 깊은 사색에 잠겨 있었습니다. 세상의 모든 거센 풍파를 온몸으로 막아내고 마침내 얻어낸 이 작은 방 안의 고요함은 세상의 그 어떤 엄청난 보물과도 절대 바꿀 수 없는 참으로 눈부시고 고귀한 평안 그 자체였습니다. 그녀는 자신의 품에서 빛나는 옥비녀를 다시 한번 매만지며 이 맑은 빛처럼 평생토록 흐트러짐 없이 꼿꼿하고 당당하게 살아가리라. 달님에게 마음속 깊이 굳은 맹세를 조용히 덮 올렸습니다. 이제 마을 사람들은 억울함을 딛고 일어선 연화를 단순한 이웃을 넘어 맑고 강인한 지혜를 가진 훌륭한 어른으로 깊이 존경하게 되었고 곤란한 일이 생길 때면 제일 먼저 그녀를 찾아와 조언을 구하곤 했습니다. 연화는 그럴 때마다 자신이 겪었던 뼈아픈 시련 속에서 얻은 단단한 지혜를 바탕으로 누구보다도 따뜻하고 공정하게 그들의 고민을 들어주고 길을 짚어주며 든든한 의지처가 되어 주었습니다. 어둠이 짙게 깔릴수록 오히려 더욱 밝게 빛나는 밤하늘에 저 맑은 별처럼 모진 고난과 핍박 속에서도 결코 선량함을 잃지 않은 연화의 고운 심성은 온 마을을 참으로 따스하게 물들여 놓았습니다. 과거의 아픔을 사랑과 헌신으로 완벽하게 승화시킨 그녀의 위대한 이야기는 눈 내리는 산골 마을의 아랫목마다 아주 오랫동안 훈훈한 전설처럼 전해지며 사람들의 마음을 따뜻하게 데워주었습니다. 모든 근심과 걱정이 하얀 눈송이 아래로 고요하게 깊이 잠든 늦은 밤, 연화는 아들의 곁에 다정하게 누워 곤히 잠든 아이의 규칙적이고 맑은 숨소리에 조심스럽게 귀를 기울였습니다. 바람 한 점 없이 고요한 산골의 밤은 참으로 포근했고 창호지 너머로 희미하게 새어 들어오는 하얀 달빛은 모자의 평화로운 얼굴을 마치 천사의 미소처럼 참으로 아름답게 비춰주고 있었습니다. 그녀는 아들의 작은 가슴을 부드럽게 토닥이며 험난했던 지난날의 모든 아픈 기억들을 잊고 이 평온한 밤의 침묵 속에서 세상 가장 달콤하고 편안한 꿀잠을 청하기 위해 천천히 눈을 감았습니다. 그리고 자신과 아이를 온전하게 감싸 안아주는 이 굳건하고 따스한 평화가 앞으로도 영원히 변치 않기를 기원하며 듣는 이의 마음마저 포근하게 녹여줄 아주 편안한 목소리로 나지막하게 속삭였습니다. 거센 폭풍우를 견뎌내고 마침내 둥지를 굳건히 지켜낸 어미새처럼 연화의 입가에는 세상 그 누구보다도 깊고 아름다운 안도의 옅은 미소가 조용히 그리고 환하게 피어나고 있었습니다. 캄캄한 어둠 속에서도 진실하고 착한 마음만은 길을 잃지 않고 마침내 가장 환한 빛을 찾아낸다는 것을 알기에 이제 그녀의 맑은 마음 속에는 그 어떤 티끌 같은 두려움도 조금조차 남아있지 않았습니다. 사랑하는 아들의 볼에 부드럽게 입을 맞춘 연화는 달빛이 고요하게 내려앉은
낡은 초가집의 평화를 온몸으로 깊이 느끼며 참으로 따스하고 다정한 숨결로 깊은 밤의 끝인사를 부드럽게 남겼습니다. 착한 마음이 머무는 곳에는 언제나 따뜻한 평안이 찾아오는 법이니 이제 모든 시름을 덮어두고 맑은 달빛 아래서 좋은 꿈 꾸며 푹 자거라.